Radha Bookshop presents Mic Masters Junior. Main sponsor, Glow by Elle. Co-sponsor, ސޯސަން ފިހާރަ. Gift partner, Miniso. Concierge Group Maldives, General Sales Agent for Boticare. Wardrobe partner, OVS. The Chamber. އައްސަލާމު ޢަލައިކުމް. Radha Bookshop presents Mic Masters Junior. މިހާރު ސެމީ ފައިނަލްއާ ހަމަޔަށް އައިމަ މައިއާ ސައިފާ ވެސް ބޭނުންވީ އެއްފަހަރު ނަމަވެސް މި ޝޯ ފަށަން ދޯ ސައިފް؟ ޔެސް. މިހާރު ހޯސްޓިންގެ ދާއިރާގަ ވަރަށް ޝައުގުވެރި ދާއިރާ. ދެން ސައިފާ ވެސް އަބަދުވެސް. އެހެންވީމަ މިކަހަލަ ރަނގަޅު ބޮޑު ސިންގާއާ މުބާރާތެއް ނިމިގެން ދާއިރު ބޭނުންވާނެ ދޯ ހޯސްޓް ކޮށްލަން ހަމަ ކޮންމެސް ވަރަކަށް. އެހެން ދެން އިލު ހުއްދަ ދިނީމަ މިއަދުގެ ޝޯ ލިބިއްޖެ. ދެން އެކަމް ކުރިއަށް ދިއުމުގެ ކުރިން އަދި އެބައޮތޭ އެއް ސުވާލެއް. ކޮބާ ނެތްތަ ޗުއްޓީއެއް؟ ދެން ރޯދަމަސް ނިންމާފަ ދާނީ. އެހެން ވަނީ. ދެން ނިމެންދެން މަޑުކުރާނަން ދޯ. ތިވެސް ދެން ނަސީބެއްތާ. ކޮބާ މިފަހަރުވެސް ތިކުދިންނަށް ވަރަށް ޚާއްޞަ ޖަޖެއް ބައިވެރިވާނެ ގެސްޓް ޖަޖެއްގެ ގޮތުގަ މި އެޕިސޯޑުގަ ބައިވެރިވާނެ އިނގޭ. މީ ހަމަ ގައިމުވެސް ބެލުންތެރިންގެ މެދުގަ ވަރަށް މަގްބޫލު މޫނެއް އަދި ވަރަށް މަގްބޫލު އަޑެއް. އަޅުގަނޑުމެންގެ ތިކުދިންގެ ޓީވީއެމްގެ މިޒޫ. ކޮބާ ކިހިނެއް ހުރިހާ ކުދިން؟ ވަރަށް ބަރާބަރު. ދެން މިހާރު ތި ފެނިފަވެސް އިނގޭ ވަރަށް ރަނގަޅުކަން އިނގޭ. ޓޮޕް ސިކްސްއަށް ކޮންގްރެޗުލޭޝަންސް އިނގޭ. ކޮބާ ތައްޔާރުތަ މިއަދުގެ ޕަރފޯމަންސްތަކަށް؟ ތައްޔާރު. މިޒޫ ދެން މި ޕްރޮގްރާމްގަ ހަމަ ގެސްޓް ޖަޖެއްގެ ގޮތަށް އައިމަ ވަރަށް އުފާވެއްޖެ އިނގޭ. ދެން އަޅުމެން ހަމަ މި ގެންނަނީ ހަމަ މި ދާއިރާގަ އެންމެ ފުންނާބު އުސް ބޭފުޅުން ހަމަ. އެހެންވީމަ މިއަދުގެ ޓާސްކު ހަވާލުކޮށްލަން ވާނީ މިޒޫ. ޓާސްކް ހަވާލުކުރުމުގެ ކުރީގަ މި ޝޯޔާ ބެހޭގޮތުން ހަމަ ކުޑަކުޑަ އެއްޗެއް ބުނެލާ ހިތްވޭ އިނގޭ. މައިކް މާސްޓަރސް ޖޫނިއާ ތާ މިއަށް މި ކިޔަނީ. އަސްލު ޖޫނިއާ މިހާރު ކަނޑާލަން ވީ ކަންނޭނގެ. އަހަރުމެންނަށް ފެންނަ ފެނުމަށް ޖޫނިއާ ކަމުގަ ވިޔަސް މިހާތަނަށް މި ކުދިންގެ ހުށައެޅުންތަކަށް ބަލާފަ ޖޫނިއާ އެނަން ކިޔާ ހިތެއް ވެސް ނުވޭ. އެއަށްވުރެ މާ ޕްރޮފެޝަނަލް ހުރިހާ ބުރެއް ވެސް މި ކުރިއަށް ގެންދިޔަގެ ވަރަށް މޮޅު ހުރިހާ ކުދިންނަށް ވެސް އިނގޭ. އެހެންވީމަ ހަމަ އަތިލަބަޑިއެއް އަސްލު ތިކުދިންނަށް ހަމަ ހައްގު. ވަރަށް ގިނަ ވަގުތު ތި ހޭދަ ކުރަނީ. ޕްރެޒެންޓިންނަކީ ހަމައައިސް އަނގަތަޅާލާފަ އަހަރުމެންނަށް ދެވޭ އެއްޗެއް ނޫންކަން މިހާރު ތިކުދިންނަށް ވެސް އެބަ އިނގޭ ދޯ. ކޮންމެ ބުރަކަށް ވަރަށް ތައްޔާރުވާން އެބަޖެހޭ. ތިކުދިންގެ އެ ހުނަރު ވަރަށް ރަނގަޅަށް ހުރިހާ ރައުންޑެއްގެ ވެސް ދައްކުވައިދީފި. ދެން މިހާރު އެހެންވީމަ ތީ މުސްތަގްބަލްގަ ވަރަށް މޮޅު ކުދިންގެ ގޮތުގަ ފެންނާނެ ކަމަށް މިޒޫވެސް މި އުއްމީދު ކުރަނީ އިނގޭ. މިހާރު ކޮންކޮން ބައެއް މި ގެންދިޔަ ބައިތަކުން އެންމެ އުނދަގޫވީ ކޮން ބައެއް؟ އެންމެ އުނދަގުލޭ ހީވީ ކޮން ބައެއް؟ ޚަބަރު. ޚަބަރު ކިޔުން. އެއްވެސް އެއްޗެއް އަސްލު އަނެއްހެން އުނދަގުލެއް ނުވޭ. ވާ. ވަރަށް ސަޅި. އެހިސާބުން ނިމުނީތާ އެދޯ؟ ސައިފް ދެން ޓާސްކެއްގެ ވާހަކަވެސް ބުނެފިންތާ. މިޒޫވެސް މި ހަމަ ޓާސްކަކަށް އަސްލު ތައްޔާރުވެގެން މިއައީ ޓާސްކަކަށް. ދެން މިކުދިންގެ މި ހުނަރު ހުރިވަރުން އެއްވެސް ބައެއް އުނދަގުލެއް ނޫނޭ ބުނީ ދޯ. އެކަމް މައި ދެން ފާހަގަކޮށްލަން ބޭނުންވޭ އެންމެ ފަހުން މިދިނީ ކޮމެޑީ މަޖާ ޝޯ. އެކަމަކު ބައިވެރިޔަކާ ނުލާ ހަމައެކަނި އެގޮތަށް ސަމާސާ އަދަބު ހުށައެޅުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންވީމަ މިޒޫ އިތުރު މަސައްކަތެއް ދިނުމުގެ ކުރިން މައި ހަމަ ޓީވީ ބަލާ ފަރާތްތަކަށް ވެސް ތިކުދިންނަށް ވެސް ހަނދާންކޮށްދޭނަން. މިފަހަރު ވަރަށް ބޮޑު ޓްވިސްޓަކާއެއްކޮށް ކުރިއަށް މިދަނީ. މިފަހަރު ދެން ކުރިއަށް މިޒޫ މި ހަވާލުކުރާ މަސައްކަތުގެ މާކްސާ އެއްކޮށް ބަލާފަ ދެން މައިމެން އެލިމިނޭޝަން ރައުންޑަށް ދާނެ. ޔެސް. ޓޮޕް ފައިވް އަޅުމެން ހޮވާނީ މިދިޔަ ހަފްތާގަ ކޮމެޑީ އެ މަސައްކަތާ މިޒޫ މިހާރު މި ހަވާލުކުރާ މަސައްކަތާ ބެލުންތެރިން ދެއްވި ވޯޓް އެއްކޮށްލައިގެން އޭގެ ތެރެއިން އެންމެ ޓޮޕް ފައިވް އަޅުމެން ނަގާނީ ފިނާލެއަށް. މި ސްޓޭޖް ރައުންޑްތަކުގެ އެންމެ ފަހު ރައުންޑް ދެން އޮންނާނީ މައިކް މާސްޓަރސް ޖޫނިއާގެ ފިނާލޭ. އޯކޭ. އެހެން މާނައަކީ ދެ ރައުންޑްގެ މާކްސް އެކުލަވާލައިގެން ޖުމްލަ ނަތީޖާއެއް ނެރޭނީ އަހަރުމެން އެގޮތަށް ބަލައިގެން. ޔެސް. އެހެން އެއަށް ބަލާފަ ދެން މިހާތަނަށް ގެންދިޔަ އެއްވެސް ބައިން އެއްވެސް ކުއްޖަކަށް އުނދަގޫވެސް ނުވުމާ އެކީގަ މިޒޫގެ ތަޖުރިބާ މިޒޫއަށް ތަންކޮޅެއް އުނދަގުލެއް ހީވާ ކަހަލަ ބައެއް ހަވާލު ކުރަން މިއުޅެނީ. އިނގޭ؟ ތައްޔާރުތަ އަޑުއަހަން ކޮން ބައެއްތޯއޭ؟ ކޮންމެ ކަމެއް ވިޔަސް އޯކޭ ހަމަ. ކޮންމެ ކަމެއް ވެސް ހަމަ ކުރެވެން ދޯ؟ އެހެންވެ ބުނި ޖޫނިއާ ކަނޑާލާށޭ. މިހާރު ޖޫނިއާ ވުރެ މާސްޓަރސް އެ ހިސާބު ނިންމާލީ. އެ މިޒޫ މި ހަވާލު ކުރަން އުޅޭ މަސައްކަތަކީ މިޒޫއަށް ޕާސަނަލީ ވަރަށް އުނދަގޫ މަސައްކަތެއް. މި ތަން ދާންވީ ހުރިހާ ކުދިން ހަމަ މާލޭގެ ކޮންމެ ސަރަހައްދަކަށް އިނގޭ. ކޮންމެ ކުއްޖަކުވެސް ކޮންމެސް ތަނަކަށް ދާންވީ ގޮއްސަ އެ ތަން ބެލުންތެރިންނަށް ސިފަކޮށްދީ، އެތަނާ ބެހޭ ރިޕޯޓެއް ގެނެސްދޭ. ރިޕޯޓެއްގަ ވެއްޖިޔާ ހިމެނެން ޖެހޭނެ ވަރަށް ބައިވަރު ބައިތައް ދޯ. އެތަނާ ގުޅޭ މައުލޫމާތު އެ އަޑުއަހާ މީހަކަށް ބަލާ މީހަކަށް އެންމެ ފުރިހަމައަށް އިނގެން ޖެހޭނެތާ ދޯ. އެހެންވެ ދީފަ އެ އޮންނަ ވަގުތުގެ ތެރޭގަ އެ ދާ ތަނަކާ ގުޅޭ މުހިއްމު މައުލޫމާތު އެ ރިޕޯޓްގެ ތެރޭގަ ހިމަނައިދޭންވީ. މައްސަލައެއް ނެތް، ދިމާވާ މީހަކާ ވާހަކަ ދައްކާލިޔަސް، އެތަނެއްގެ ޚާއްޞަ ކަންތައްތައް ކިޔާލިޔަސް، ދެން ބައިވަރު ކަންކަން ހުންނާނެ ދޯ. މި ކުޑަކުޑަ ޓިޕްކޮޅެއް މި ދިނީ އިނގޭ. އެހެންވެ ތައްޔާރުތަ؟ އުނދަގޫވާނެހެން ހީވޭތަ މި މަސައްކަތް؟ ނުވާނެ. އިނގޭތަ؟ ތީ ވަރަށް ސަޅި ކަމެކޭ. ތި ކޮންފިޑެންސް އިނދެއްޖިޔާމު ހުރިހާ ކަމެއް ވެސް ވާނެ. އެއީ ކަންނޭނގެ މި މާސްޓަރސްގެ އެންމެ ޚާއްޞަ ކަމަކީ ވެސް އެހާ ޔަގީންކަމާ އެކީގަ ހުރިހާ ބުރަކަށް ވެސް ކުރިމަތިލާތީ. އެހެންވެ ހިނގާ ދަމާ ކޮންމެސް ތާކަށް ދޯ. ތައްޔާރުތަ ހުރިހާ ކުދިން؟ އަވަހަށް، އަވަހަށް ދޭ. ކުއްޖަކު ބޭނުން ތަނެއް ޗޫޒްކޮށްފަ ހަމަ އެ ކުއްޖަކަށް ދެވޭނެ. އިނގޭ؟ ބެސްޓް އޮފް ލަކް އިނގޭ. އާ، ޔެސް، ރަނގަޅޭ، ރަނގަޅޭ. ގޮއްސަ އޯކިޑް މަގުން ލާފަ މިސްކިތް ކައިރި މިހެން، މިހެން، މިހެން. So you want to go މަސްމާރު. މިހެން، މިހެން ލާފަ. I think there's something in this house. This is my home, right? Yeah. So you said you go from here, like this. Here. This is my school. ނަހު މިހިރީނު ބައިވަރު ތަންތަން ދޯ. ކޮންތާކަށް ލައިވް ރިޕޯޓިން ދާނީ؟ އާހިލް ދާނީ މިހިރަ މާރުކޭޓަށް. ނަހު ދާނީ މީނީއެއްނު ބޮޑުތަކުރުފާނު މަގު. އެތަ މިހާރު ހަދަނީއެއްނު ބޮޑު މަގު ކޮށްލަނީއެއްނު. އެހެންވީމަ ނަހު ދާހިތްވަނީ. މައިކް މާސްޓަރސް ޖޫނިއަރ. ރާދު ބުކްޝޮޕް ޕްރެޒެންޓްސް މައިކް މާސްޓަރސް ޖޫނިއަރ. މިއަދުގެ ޝޯ ބަލަމުންދާ ހުރިހާ ކުދިންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔަން. މައިކް މާސްޓަރސް ޖޫނިއަރގެ މެއިން ސްޕޮންސަރަކީ ގްލޯ ބައި އެލް، ކޯ ސްޕޮންސަރ ސޯސަން ފިހާރަ، ގިފްޓް ޕާޓްނަރ މިނިސޯ އަދި ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް، ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކް އެއާ. މީގެ އިތުރުން ވޯޑްރޮބް ޕާޓްނަރަކީ އޯވީއެސް އަދި ޗެމްބަރސް. މައި، ކުދިން އަދިވެސް ނާދޭތަ؟ މިހާރު ހީވޭ އަންނަން ޖެހޭހެން އެބަ. މިހާރު ގަޑިން އަންނަން އުޅޭނެ ކަންނޭ. މިހާރު މިޒޫ އެކުދިންނަށް ޓާސްކެއް ހަވާލުކޮށްގެން ސްޓޫޑިއޯ ދޫކޮށްފަ ބޭރަށް ދާން ޖެހިގެން އެކުދިން މި ގޮސް. އީލު ހަމައެކަނި ހަވާލު ކުރި ދުވަހު މިއުޅެނީ ކުދިންކޮޅު ބޭރަށް ފޮނުވައިގެން. އަސްލަށްވެސް. މިހާރު ވަރަށް ބިޒީކޮށް ކަންނޭނގެ އުޅޭނީ. އެކަމަކު ރިޕޯޓު ނޫނީ މި އޮން ލޮކޭޝަން ޝޯތައް ފެނުނީމަ ވަރަށް މަޖާވާނެ މަޔަށް ހީވަނީ. މިހާރު ބޭރަށް ދާން ޖެހޭ ކަހަލަ އެއްޗެކޭ. މިހެންވެ މިލު ފޮނުވީ އިނގޭ އަސްލު. އޯކޭ ދޯ؟ އޯކޭ. ސައިފަށް ހީވަނީ ވަރަށް ޝައުގުވެރި ރިޕޯޓްތަކެއް ފެނިގެން ދާނެހެން އިނގޭ. އޮން ލޮކޭޝަންގެ އެއްޗިތައް ހަމަ ވަރަށް ޝައުގުވެރި ވާނެހެން ހީވަނީ. ދެން ހިނގާ އިންތިޒާރު ކުރަން. މިހާރު ކުދިން އަންނަން އުޅޭނެ ސައިފަށް ހީވަނީ. އެއޮން އައީ. މިތިބަ އައީ ކުދިން. މިއޮން އައީ ހުރިހާ ކުދިން. ހިޔެއް ނުވޭ މާބޮޑު ކަމެއް ހިނގޭނެ. މިޒޫ ޔަގީންތަ؟ މަސައްކަތެއް ދެވުންތަ؟ މަސައްކަތެއް ދިނިން. ވަރަށް ތިބުނާހެން ހަމަޖެހިލާފަ މި ތިބީ ދޯ އެންމެން. ނިންމާލާފަ ތިޔައީ. ލައްބަ ދިޔަ. އަސްލުވެސް. އީލު ވަރަށް ސުވާލު އުފެދިފަ ހުރިހެން މަޔަށް ހީވަނީ ބަލާ ބެލުމަށް. މިފަހަރު ތިކުދިން ތިޔައީ އައުޓްޑޯ އެކްޓިވިޓީއަކަށް ގޮސްލާފަ ދޯ؟ ހަމަ އީލު ޔަގީން ތިކުދިންނަށް ބައިވަރު އެއްޗިހި ދަސްވެފަ ހުންނާނެކަން. ހަމަ ކޮންކޮން ކަންތައްތަކެއް ދަސްވީ މިފަހަރު؟ އޮން އެއާ ރިޕޯޓެއް ދޭނެ ގޮތް. އެހެންވީމަ ހިނގާ ދޯ މިކުދިން ބޭރަށް ގޮސްލާފަ ހެދި ރިޕޯޓްތައް ބަލާލަމާ. ފުރަތަމަ ބަލާލާނީ ނޫރިންގެ ރިޕޯޓް. މިވަގުތު ނޫރިން މި ބައްދަލުކޮށްލީ މާލޭގެ ލޯކަލް މާރުކޭޓުން. ދެން މިވަގުތު ލޯކަލް މާރުކޭޓް ވަރަށް ހަލަބޮލި އަދި ވަށައިގެން ފެނޭ އެކިކަހަލަ ފަލަމަޑީގެ ބާވަތްތަކާ، ފަތްޕިލާވެއްޔާ އަދި އެކިކަހަލަ މޭވާތަކާ ތަރުކާރީތައް. ދެން އަނެއް ފެނޭ މާރުކޭޓަށް އަނެއް އެކިކަހަލަ ބާވަތް ބާވަތް އަދި ތަކެތި އެތެރެކުރާތަން ވެސް. އެހެންކަމުން މިހާ ހިސާބުން ނޫރީން މިތަނުގެ މީހަކާ އަނެއް ތަކެތީގެ އަގު އަހާލާނަން. މިހާރު މި ގޮޅި ނޫރީނަށް އެބަ ފެނޭ މިދުވަސްކޮޅު ގިނަ މީހުންގެ ސުފުރާ މަތިން ފެންނަ އެކި ބާވަތްތައް. އެގޮތުން މަސްމިރުސް، ރިހާކުރު އަދި މިރުސް ވެސް އެބަ ފެނޭ. އެހެންވީމަ، އަނެއް މިރުސްގެ އަގު އުޅެނީ ކިހާވަރެއް؟ މިހާރު އުޅެނީ 25 100 ގްރާމް، 30 100 ގްރާމް، ކިލޯ 240، ކިލޯ 280، މަސް ކިލޯއެއް އުޅެނީ 90 ރުފިޔާ، ބަނޑާއި ޕެކެޓެއް އުޅެނީ 25 ރުފިޔާ، ރިހާކުރު އުޅެނީ 250، މަސްމިރުސް އުޅެނީ 60 ރުފިޔާ. ޝުކުރިއްޔާ. ދެން އަނެއް މިދުވަސްކޮޅު ވިޔަފާރި ދަނީ ކިހިނެއް؟ ވިޔަފާރި މި ދުވަސްކޮޅު އާދައިގެ ގޮތަކަށް ރަނގަޅު. ކުރިއާ އަޅާ ބަލާ ތަންކޮޅެއް ދަށްވަމުން މި ދޮރުތައް އެކަލަ ބަންދުކޮށް ހުރީމަ މިތަން މީހުން ނުވަދެވޭތީ. އެހެންވެ ތަންކޮޅެއް ދަށް. ލައްބަ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިވަގުތު ލޯކަލް މާރުކޭޓުން ލިބެން ހުރި ބާވަތްތަކުގެ އަގުތައް ނޫރީންނަށް އެނގިގެން ގޮއްސި، އަދި ލޯކަލް މާރުކޭޓުން ރޯދަމަހަށް ތައްޔާރުވާކަން ވެސް ނޫރީންނަށް ފާހަގަކުރެވޭ. ލޯކަލް މާރުކޭޓުން ޚަދީޖާ ނޫރީން އަޙްމަދު، ޓީވީއެމް. ސައިފަށް ހަމަ ޖުމްލަކޮށް ބުނަންޏާމު ސްޓާ ޕަރފޯމަންސެއް ގޮތުގަ ފާހަގަކުރެވޭ އިނގޭ. ހަމަ ވަރަށް ރަނގަޅު ހުރިހާ ކަމެއް ވެސް. މިހާރު ދެން މައިކް މާސްޓަރސްގެ މިހާ ހިސާބަށް އައިއިރުގަ ނޫރީންގެ އަޑު ހަމަ އަބަދުވެސް ސައިފް ފާހަގަކުރަން ވަރަށް ރީތި އަޑެއްގެ ގޮތުގަ. ދެން ހަމަ މި ރިޕޯޓް މި ގޮތަށް އޮން ކެމް ގެނެސްދިން އިރުގަ ހަމަ އަޑު ގެންގުޅެފަ ހުރިގޮތް ވެސް ހަމަ ސައިފަށް ވަރަށް ކަމުދޭ. ދެން ނޫރީން ހުރި ތަން މާރުކޭޓު ޑިސްކްރައިބް ކޮށްދީފަ ހުރިގޮތް، ބެލުންތެރިންނާ ހަމަޔަށް ކިޔާލަދިން ގޮތް، އެ ތަނުގަ ހިނގަމުން ދިޔަ ކަންތައްތައް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ސިފަކޮށްދީފަ. އަދި އެތަނުން ހަމަ ބޭބެއަކާ ސުވާލުކޮށް އަގުތައް ވެސް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދީފަ ހުރީމަ ވަރަށް ފުރިހަމަ ރިޕޯޓެއްގެ ގޮތުގަ ސައިފަށް ފާހަގަކުރެވޭ. ފުރަތަމަ ވެސް ހަމަ ފާހަގަކޮށްލާނަން ވަރަށް ރީތި ދިވެހި ބަސް މީގަ ބޭނުންކޮށްފަ ހުރިކަން، ފަލަމަޑީގެ ބާވަތްތައް ފެންނަކަން ފާހަގަ ކުރި ވަރަށް ރަނގަޅަށް އިނގޭ. އެންމެ ބޭފުޅަކާ، އެންމެ ގޮޅިއެއްގެ ބޭފުޅަކާ ވާހަކަ ދެއްކި. އެހެންނު؟ އެހެންވީމަ އަހަރުމެންނަށް ސީދާ ކަނޑައެޅިގެން އަސްލު މިކަހަލަ އެއްޗެހީގަ ނުބުނެވޭނެ ތިމަންނައަށް މިހާރު އަގުތައް އެނގިއްޖެއެކޭ. ދޭންޖެހެނީ ރޭންޖެއް އަސްލު. މިއަދަދު މިކަން މިހާ ވަރެއްގެ ގާތްގަނޑަކަށް އުޅެނީ އަސްލު. އޭރުން އޭތި އެކިއުރޭޓް ވާނެ. އެހެންނޫން އެކި ގޮޅި ހުންނާނެ އެކި ވަރަށް އަގުތައް. އެހެންވީމަ ސީދާ އެންމެ މީހަކާ ވާހަކަ ދައްކާފަ ސީދާ އެހެންނެއް ނުބުނެވޭނެ އިނގޭ. އެހެން އެކަހަލަ ކަންކަން އެ ކުރި ވަރަކަށް އެނގޭނެ ކަންކަން. އެކަމަކު ނޫރީންގެ އަޑު ގެންގުޅުން ގޮތާ، އެ ބޭފުޅާ ވާހަކަ ދެއްކި ގޮތާ، އެ ހުރިހާ އެއްޗެއް ހަމަ ވަރަށް ރީތި އިނގޭ. މިހިސާބުން މި ގެނެސްދެނީ ނަހޫކްގެ އޮން ލޮކޭޝަން ވީޑިއޯ. މިވަގުތު އަޅުގަނޑު ހުއްޓިލައިގެން މިހިރީ މާލެ ސިޓީގެ ބޮޑުތަކުރުފާނު މަގު، ބޮޑުކުރުމުގެ މަޝްރޫއު ކުރިއަށް ގެންދާ ސަރަހައްދުގަ. ދެން މި މަޝްރޫއު މި ކުރިއަށް ގެންދަނީ ދިވެހި ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން. ދެން މިހާރު ކުރިއަށް ގެންދާ މަސައްކަތްތަކުގެ ތެރޭގަ ހިމެނެނީ ޕޭމެންޓް އެޅުމުގެ މަސައްކަތާ، މަގުގެ ތާރު އެޅުމުގެ މަސައްކަތްތަކާ، ފެނާ ނަރުދަމާގެ ނިޒާމް ގުޅުމުގެ މަސައްކަތާ، އަދި މީގެ އިތުރުން މި ޝީޓް ޕައިލް ނުވަތަ ތަނބު މޫދުގަ ޖެހުމުގެ މަސައްކަތް. ދެން ޖުމްލަ ގޮތަކަށް ބަލާލާއިރު، މި މަސައްކަތް ނިމުމުން މާލޭގެ ދިރިއުޅޭ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ލިބިގެންދާނެ. އަދި މީގެ އިތުރުން މި މަސައްކަތާ ގުޅޭ އިތުރު ތަފްސީލެއް ދިނުމަށްޓަކާ އަޅުގަނޑު މިތާ އުޅޭ ސުޕަވައިޒަރަކާ ވެސް ބައްދަލުކޮށްލާނަން. މިހާރު މި ސަރަހައްދުގަ މި ކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ މި ކުރާ މަސައްކަތްތަކުގެ އިތުރު ތަފްސީލެއް ދެއްވުމަށްޓަކާ އަޅުގަނޑު މި އިންޓަވިއު ކޮށްލަނީ މި ސަރަހައްދުގަ ސީނިއާ ޕްރޮޖެކްޓް މެނޭޖަރ ޝަރްވާސް އަބްދުﷲ ފާއިޒް. ކިހިނެއްތޯ މިހާރު ކޮން މަސައްކަތްތަކެއްތޯ މި ސަރަހައްދުގަ މި ކުރިއަށް ގެންދަނީ؟ މިހާރު މި ބޮޑުތަކުރުފާނު މަގު އުތުރު ސަރަހައްދު މި ޒަމާނީ ފެންވަރަކަށް ތަރައްގީ ކުރުމަށްޓަކާ މި މަގު ހެދުމުގެ މަސައްކަތް ކުރިއަށް މިދަނީ. އޭގެ ތެރޭގަ ހަމަ މި އެމްޑަބްލިއުއެސްސީގެ ނެޓްވޯކް އަޕްގްރޭޑް ހޮޅި ވަޅުލުމުގެ މަސައްކަތް ވެސް އަދި މި މަގު ފުޅާ ކުރުމުގެ މަސައްކަތް ވެސް ކުރިއަށްދޭ. އޭގެ ތެރޭގަ ހަމަ ޝީޓް ޕައިލް ޖެހުމާ، ދެއަރިމަތީގަ ދުވާރު ހެދުމުގެ މަސައްކަތް ވެސް ކުރިއަށްދާނެ. ދެން އަދި ފެންބޮޑުވުމުގެ މައްސަލައިން ހައްލު ގެނައުމަށްޓަކާ ހަމަ މި ފެން ހިންދާ ނިޒާމުގެ މަސައްކަތްތައް ވެސް އެބަ ކުރިއަށްދޭ. އަދި ދެން މި އެމްޓީސީސީން ލަފާކުރާ ގޮތުގަ ކިހާ ހިސާބަކުންތޯ މި މަގު ހެދުމުގެ މަސައްކަތް ނިމޭނީ؟ މި ރޯދަމަހު ދެން ވަރަށް ކާރުބާރު ބޮޑު ސަރަހައްދަކަށް ވާތީވެ މި ޕްރޮޖެކްޓް މި ފެށީވެސް ހަމަ މި ރޯދަމަހު މި މަގު ބޭނުންކުރާ ފަރާތްތަކަށް ލުއިފަސޭހަ ގޮތެއް ހޯދަދިނުމަށް. އެހެންވީމަ އަޅުގަނޑު ޓާގެޓަކީ ހަމަ ރޯދައިގެ ކުރިއަށް މަސައްކަތްތައް ނިންމާލުން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖުމްލަ ގޮތަކަށް ބަލާލާއިރު، މި މަސައްކަތް ނިމުމުން މާލޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ލިބިގެންދާނެ ކަމަށް އެމްޓީސީސީން ވިދާޅުވޭ. މި ބޮޑުތަކުރުފާނު ބޮޑުކުރުމުގެ މަޝްރޫއު ކުރިއަށް ގެންދާ ސަރަހައްދުން ނަހޫކް ބިން މުހައްމަދު ނިޒާމް، ޓީވީއެމް. ވަރަށް މޮޅު އިނގޭ. މި އިންޓަވިއު ބަލާފަ، މި ރިޕޯޓް ބަލާފަ، އެތަނުގެ މަސައްކަތް ކުރިއަށް ދަނީ ކީއްވެގެންކަން، ކޮން ބަޔަކާ ގުޅިގެން ކުރިއަށްދާ ކަމެއްކަން، މި ހުރިހާ މައުލޫމާތެއް ވަރަށް ރަނގަޅަށް، ވަރަށް ކުރުކޮށް ބުނެދީފަ، ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އިނގޭ. ވަރަށް ރީތި ގެނެސްދީފައި އޮތް ފެށުން ވެސް ވަރަށް ރީތި. ވަރަށް ބޮޑެތި ބަސްބަސް މީގަ ބޭނުންކޮށްފަ މިހިރީ. އާއްމުކޮށް ތިކުދިން ބޭނުން ކުރާނެ ކަހަލަ ބަސްބަހެއް ނޫން. މި ޝީޓް ޕައިލިންގެ މަސައްކަތްތައް ކުރިއަށްދާ ވާހަކަޔާ ނަރުދަމާގެ މި މަސައްކަތްތައް ކުރިއަށްދާ ވާހަކަތަކީ ތިކުދިންގެ އާއްމު ދިރިއުޅުމުގަ ދައްކާނެ ވާހަކަތަކެއް ނޫން. އެކަމަކު ވަރަށް ފަރިތަކޮށް ނަހޫކް މި ވާހަކަ ދައްކާފަ ހުރީ އިނގޭ. ވަރަށް ރީތި، ވަރަށް މޮޅު. މި އިންޓަވިއު ކުރިއިރު ކުރި ދެ ސުވާލު ވެސް ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ވަރަށް، ވަރަށް، ވަރަށް މޮޅު ކުއްޖެއް ތީ. މި ނަހޫކްގެ ހުށަހެޅުމެއް މިޒޫ އަދި އަލަށް މި ފެނުނީ. އެކަމަކު މި ބަލާފަ މި ހިތަށް އެރި ހާދަ މޮޅޭ ހަމަ. ބޮޑުތަކުރުފާނު ބޮޑުކުރުމުގެ މަޝްރޫއު. އެއްފަހަރު ކީއިރުވެސް ރަނގަޅަކަށް އަޑު ނީވޭ. ކިޔާބަ އަޅެ އެއްފަހަރު. ބޮޑުތަކުރުފާނު މަގު ބޮޑުކުރުމުގެ މަޝްރޫއު. އަދި ކިރިޔާ އެންމެ ރީތިކޮށް އެ އަޑު އިވުނީ. އެތަންކޮޅު ވަރަށް ފަރިތަކޮށް ދަނީ. އެހެންވީމަ ނީވޭ. އެކަމަކު ބާކީ ހަމަ ބަރާބަރު މިޒޫ ބުނިހެން މައިއަށް ހަމަ ނަހޫގެ އެންމެ ކަމުދާ ދެވަނަ ޕަރފޯމަންސް މި. މިހާ ހިސާބުން މިއޮތީ މި ހަފްތާގެ ހާޖަރުގެ ޕަރފޯމަންސް. މިހާރު އަޅުގަނޑު ހުއްޓިލައިގެން މިހިރީ މާލޭ މަސް މާރުކޭޓުގަ. ވަރަށް ގިނަ މީހުން އެބައުޅޭ މިހާރު މަސް މާރުކޭޓުގަ އެއްޗެސް ގަންނަމުން އަންނަމުން އެބަދޭ. ދެން މިއަދު ހަމަ ގައިމުވެސް ވަރަށް ވަރަށް ބޮޑަށް މަސްތައް ތިޔާގި ކަމަށް ފާހަގަކޮށްލެވޭ. ކަނޑުމަހާއި ފަރުމަސް ވެސް ވަރަށް ތިޔާގި. ދެން އަޅުގަނޑާއެކު މަސްތަކުގެ އަގުތައް ބަލާލަން ހިނގާދޯ؟ އަޅުގަނޑު އެންމެ ފުރަތަމަ ގޮޅިއަށް ގޮސް މިހާރު މި ބޭބެ ކައިރީގަ، ބޭބެ ކައިރީގަ އަހާލާނަން. ބޭބެ، މަސްތަކުގެ އަގުތަކަކީ ކޮބާތޯ؟ ބޭބެ ވިއްކަނީ މާނިޔަ މަހެއް 100އަށް، މި ގިނި މަހެއް 50އަށް، ތޮޅިއެއް 10 ރުފިޔާއަށް، ކުރުމަސް ކިލޯއެއް 100 ރުފިޔާއަށް، ހަނދި ކިލޯއެއް 70 ރުފިޔާއަށް، ރަތްމަސް ކިލޯއެއް 100 ރުފިޔާއަށް. އެ ވިއްކާ އަގުތަކަކީ ދޯ؟ އާދެ، ރަމަޟާން މަހާ ކައިރިކޮށްފަ މަސްތަކުގެ އަގު އުފުލޭނެހެން ބޭބެ؟ ބޭބެން ހީވަނީ ހަމަ އަގު ބޮޑުވާނީ ރޯދަ މަހު. މިއަދު އަޅުގަނޑަށް ރިން މަހާއި، މުށި މަހާއި، ލައްޓިއާއި ކަންނެލި ވެސް އެކޮޅުން ވެސް ފެނުނު. ދެން އަޅުގަނޑު ކުރިން ވެސް ބުނި ފަދައިން ފަރުމަސް ވަރަށް ވަރަށް ބޮޑަށް ތިޔާގި. ރަން މަހާއި، މާނިޔާ މަހާއި، ކުރުމާއި މިކަހަލަ އެތައް ބާވަތުގެ ފަރުމަސް އެބަހުރޭ. މާލޭ މަސް މާރުކޭޓުން ހާޖަރު ހުޝާމް، ޓީވީއެމް. ވަރަށް ކޮންފިޑެންޓް ޕަރފޯމަންސެއްގެ ގޮތުގަ ހާޖަރުގެ ޕަރފޯމަންސް ފެނުނީ. ހާޖަރުގެ ވާހަކަ ހުށަހެޅުން ހަމަ ގައިމުވެސް މި ބެލުންތެރިންނަށް ވަރަށް ބަލާ ހިތުން ބަލާލާނެކަން ސައިފަށް އިނގޭ. އެކަމަކު މި އޮން ކެމް އަދި ހާއްސަ ގޮތެއްގަ މި މަސް މާރުކޭޓް ކަހަލަ ތަނަކުން އެ މައުލޫމާތު ގެނެސްދޭއިރުގަ އެއަށްވުރެ ފޯމަލް ނަމަ ސައިފަށް އަދި ބޮޑަށް ކަމުދިޔަސް އިނގޭ. މީހުން ކައިރިއަކު ނުއެއް އަހާނެ، މީހުން ގާތުގަ ބުނާނެ، އެބައި ރަނގަޅުކޮށްލަން ދޯ. ކޮބާ ދެން މިއަންނަނީ އާހިލް، އާހިލްގެ ހުށަހެޅުން އަހަރުމެން ދެން ބަލާލާނެ. އާދެ، އާހިލް މިއަދު މި ބައްދަލުކޮށްލަނީ ލޯކަލް މާރުކޭޓް ތެރެއިން. ދެން ހަފްތާގެ ބަންދަކަށް ވުމާއެކު ހަމަ ވަރަށް ހަލަބޮލިކޮށް މިތަން ފެނިގެންދަނީ. ދެން މިތާ ހުރި އެއްޗިއްސަށް ބަލާއިރު ހަމަ ބަންދުކޮށްފަ ހުންނަ ތަކެއްޗާ މޭވާޔާ މިކަހަލަ ބައިވަރު ތަކެތި އެބަހުރި. ދެން ހަމަ ފުދޭވަރަކަށް އަގު ހެޔޮކޮށް ބައެއް އެއްޗެހި ހުރި، ބައެއް އެއްޗެހި އަގު ބޮޑުކޮށްވެސް އެބަހުރި. ދެން އިތުރު މައުލޫމާތު ހޯދާލުމަށްޓަކާ މިތަނުގަ މަސައްކަތްކުރާ މުވައްޒަފަކާ ބައްދަލުކޮށްލެވޭތޯ ބަލާލާނަން. ބޭބެ، މީ ކޮންވައްތަރެއްގެ އެއްޗެއްތަ؟ މިހިރީ ދިޔާހަކުރު އިނގޭ. މިހިރީ ކާރިތެޔޮ. މީ ރިހާކުރު. އެހެރީ ކަނަމަދު ރޮށި، ކަނަމަދު މެޓާ. އެހެރީ ހުވަދޫ ބޮނޑި. ދެފަރާތު ހުންނާނެ ތެލުލި ބަނކެޔޮ، ގުޅަ، ބަޖިޔާ، ކުޅިރޮއްޓާ އެއްޗެހި ހުންނާނެ އެފަރާތު. އާދެ، އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ މައުލޫމާތުތައް ކިޔައިދިނީމަ. އާދެ، މިހާރު އާހިލް ހުއްޓިލައިގެން ހުރި ގޮޅީގަވެސް ފާހަގަކުރެވޭ އެބަ ވަރަށް ހިކި ރަނގަޅަށް ޕެކޭޖްކޮށްފަވާ ބައިވަރު ބާވަތްތައް އެބަ ހުއްޓޭ. އޭގެ ތެރޭގަ މިހިރަ އަނބާ، ފަޅޮލާ، ބަނބަކޭލާ، އަނެއްކާ މި ކުޅިރޮއްޓާ، ބައިވަރު އެއްޗިހިތައް މިތާ އެބަ ހުއްޓޭ. ދެން މި ހުރިހާ އެއްޗަކަށް ބަލާލާއިރުވެސް ފާހަގަކުރެވޭ އެންމެ ބޮޑު އެއްކަމަކީ މި ގޮޅިތަކުގަ ހުންނަ އެއްޗިހި އޭގެ ޕެކޭޖް ކުރާ މީހުން ހަމަ ވަރަށް ސާފްތާހިރުކަމަށް ލޯބިކުރޭ. އެހެންވެ ހަމަ ވަރަށް ރަނގަޅަށޭ މިކަންތައް ގެންދަނީ. މިއަދު ގެނެސްދެވުނު ބައިތަކުގަ މާރުކޭޓްގަ ހުންނަ ބައެއް ތަކެއްޗާ އަދި ހަލަބޮލިކަން ވެސް ގެނެސްދެވިއްޖެ. ލޯކަލް މާރުކޭޓުން އަޙްމަދު އާހިލް، ޓެލެވިޒަން މޯލްޑިވްސް. އާހިލް އަބަދުވެސް ވާހަކަ ދައްކާއިރު އާހިލްގެ ސްޕީޑާ އެއްވަރަށް މައިމެންގެ ހިތް ދޭ. މައިއަށް ހަމަ ކުރިން ފާހަގަކޮށްލި ޕޮއިންޓަށް މައި ފާހަގަކޮށްލަން ޖެހެނީ. މީހަކާ ސުވާލު ކުރާ އިރުގަ އޭނަގެ ބޭނުން ފުދުނީ މާ ދެން އޯކޭ. އެހިސާބުން ކުޑަކޮށް އުނދަގޫވާނެ. އެބައި މައިއަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ މިފަހަރު އާހިލްގެ ކެރެކްޓަރ އާހިލްގެ މަސައްކަތާ ވަރަށް ގުޅިފަ އޮތީ. އެހެން ވަރަށް ފުރިހަމަ އިނގޭ. މައިގެ އައިނު އޮތީ ތަންކޮޅެއް ދުރުގަ ދޯ. އޯކޭ؟ ލައްބަ. އާހިލް. ލައްބަ. ދެން މިތަނަށް އައިރުގަސް ފާހަގަކުރަން ވަރަށް ޖޯޝް ހުރި ކުއްޖެއް ތީ އިނގޭ. ހަމަ މިތާގަ މިކަހަލަ ތަނެއްގަ އެ ޖޯޝް ހުރެގެން ވާހަކަ ދެއްކީމަ ވަރަށް ބަލާ ހިތުން ބަލާލެވޭނެ. ދެން ހަމަ އާހިލްގެ އެ ޖޯޝް ހުރީމަ ފުރަތަމަވެސް ހަމަ ފެނުމާ އެކީގަސް ވަރަށް ހެވިފަ އިނދެގެން މިޒޫވެސް ބެލީ ވީޑިއޯ އިނގޭ. އެހެންވީމަ އެ ވަރަށް ބޮޑު ޕްލަސް ޕޮއިންޓެއް ތާ. ބަލާ މީހާ ހިތްހަމަޖެހިގެން ބެލުން އެ އެންމެ އުފާވެރި އެއްކަންތަކަށް ވާނެ ދޯ؟ ލައްބަ. ދެން އަބަދުވެސް އިންޓަވިއުއަކަށް ވެސް ކޮންމެ ތަނަކަށް ދާއިރުވެސް ޕްރެޒެންޓަރެއްގެ ހުންނަން ޖެހޭނެ އެންމެ ބޮޑު އެއް ކޮލިޓީއަކީ އެތަނެއްގެ ހުންނަ ކަންކަން ރިސާޗް ކުރަން ޖެހޭނެ އިނގޭ. ލައްބަ. ރިސާޗް ކޮށްފަ އެނގިގެން ޕްރެޒެންޓަރ ދާން ވާނީ އެތަނަށް އިނގޭ. ލައްބަ. މިހާރު އާހިލްއާ މިޒޫއަށް މި ކުޑަކުޑަ މައްސަލަޔަކަށް ދިމާވީ، އެ ދިމާވި ބޭފުޅާ ކުރެން ހުރިހާ އެއްޗެއްގެ މައުލޫމާތު އެހީ. ދެން އާއްމުކޮށް އަސްލު ޑްރައި ފްރޫޓްސް ވަރަށް ނުފެންނާނެ މާރުކޭޓުން ދޯ. އެކަމް މިތަނުގަ ޚާއްޞަ ދޯ އެހެން ވެސް ފެނުނީ. އެހެން އެކަން ވެސް އަސްލު ފާހަގަކޮށްލިނަމަ އެ އިތުރު ކަމެއް ގޮތުގަ މި ރަނގަޅުވާނެ. ދެން ހަލަބޮލިކަމާ މި ހަފްތާ ބަންދުވީމަ އިތުރަށް މި އެތަނަށް ހަލަބޮލިކަން އައިސް އޮތްކަން ފާހަގަކޮށް އެކަހަލަ ކަންކަން ދިޔައިމަ ވަރަށް ރީއްޗޭ. އެހެންވީމަ އެ ބައި ލެކްވި ކުޑަކޮށް އިނގޭ. ލައްބަ. މިހާ ހިސާބުން މި ބަލާލަނީ އާކިންގެ މަސައްކަތް. އަޅުގަނޑު އާކިން މިހާރު ހުއްޓިލައިގެން މިހިރީ މާލޭގެ ރަސްފަންނު ސަރަހައްދުގަ. މިތަނުން މި ފެނިގެންދަނީ ވަރަށް ގިނަ ބަޔަކު ހިތްހަމަޖައްސާލުމަށް މިތަނަށް އައިސް ތިބިތަން. ދެން ވަކިން ހާއްސަކޮށް ކުޑަކުދިން މިތަނަށް އައިސް މޫދަށް އެރިލުމަށާ ވެލިކުޅުމަށް މިތާ ތިބިތަން. އެހެންމަ ދެން އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ މި ރަސްފަންނަށް އައިސް ހުރި ދައްތައަކާ. އަޅުގަނޑު މިހާރު ހުއްޓިލައިގެން މިހިރީ އާއިލާއެއް ކައިރީގަ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަސްލު ކީއްވެތޯ މި ރަސްފަންނަށް އައިސް ތިއުޅެނީ؟ އަސްލު މިއަދު މިއައީ ދައްތަމެން ހަމަ ފެމިލީއާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލުމަށްޓަކާ. ދެން ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އެންމެން އެއްކޮށް މިގޮތަށް ބައްދަލު ނުވާތާ. ދެން މިކަހަލަ ހިތްފަސޭހަ މާހައުލަކުން ބައްދަލުކޮށްލާ ހަމަ ވަގުތު ހޭދަކޮށްލުމަށްޓަކާ ހަވީރުގެ ސައި ރެޑީކޮށްލައިގެން ހަމަ އައިސް މިތިބީ. އަސްލު ކޮންކަހަލަ އިހްސާސްތަކެއް ވަނީ ވަރަށް ގިނަ ދުވަސްކޮށްފަ އާއިލާއާ މިހެން ގުޅުން ބަދަހިކުރުމަށް މިކަހަލަ ތާކަށް އާދެވުނީމަ؟ މީ ވަރަށް ހިތްހަމަޖެހޭ އުފާވެރި ވަގުތުކޮޅެއް. ދެން ހަމަ ވަރަށް ގިނަ ދުވަސް ލައިކް ހަމަ އެކި މީހުން މި އުޅެނީ އެކި ތަނުގަ، އެކި ޖޮބުގަ، އެކި ކަންކަމުގަ، އެކި ހިސާބުގަ. ދެން މިހެން އެއްތާކުން އެއްވެލާފަ މިގޮތަށް ވަގުތު ހޭދަކޮށްލީމަ ހަމަ ވަރަށް އުފާވޭ، ވަރަށް ހިތްހަމަޖެހޭ. އަސްލު ކޯއްޗެއް މީ ކަނީ؟ މި ހުރީ ހަމަ އަނެއް އައިސްކްރީމާ ހެދިކާ ދެން ޕާނީޕޫރީ ކާހިތްވާ ކުދިން އުޅޭތީ އެވެސް ހަދާލާ ހަމަ ގޭގަ ރެޑީކޮށްލައިގެން މިއައީ. ދެން އެއްބައި ކުދިން އެބަ އުޅޭ މޫދަށް ވެސް އެރިލައިގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރަސްފަންނުން މި ފެނިގެންދަނީ ވަރަށް ވެސް ހިތްގައިމު މަންޒަރެއް. އާއިލާ އެއްކޮށް އާއިލީ ގުޅުން ބަދަހިކުރަން އެއްވެ އުޅޭތަން. މީ ވަރަށް ރީތި މަންޒަރުތަކެއް. ރަސްފަންނުން ޔޫސުފް އާކިން، ޓީވީއެމް. ސައިފަށް މުޅި ޕަރފޯމަންސް އަނެއް ޖުމްލަކޮށް ވަރަށް ކަމުދިޔަ. އެންމެ ފުރަތަމަ ކިޔާދޭނީ ސައިފަށް ކަމުދިޔަ ކަންތައްތައް އިނގޭ. މިއަދު މި ފެނުނު މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ ކޮންމެ ކުއްޖެއް ހަމަ ގާތްގަނޑަކަށް އިންޓަވިއުއެއް އެބަ އާދޭ. އޭރުގަ އާކިން ސައިފަށް ފާހަގަކުރެވުނު ހަމަ އިންޓަވިއުގަ އެންމެ ރަނގަޅު ކަމަށް. ސަބަބަކީ އެ ދައްތަ ދިން ޖަވާބަށް އަޑުއަހާފަ ގުޅުވައިގެން ސުވާލު ކުރިކަން އަދި ދެން ފަހުން ކުރި ސުވާލުގެސް ދައްތަ ދިން ޖަވާބަށް ދައްތަ ވަރަށް ރީތި ލޯބި ސްމައިލެއް ދީފަ ދެން ނިންމާލިތަން ވެސް އިނގޭ. އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެ ކަނެކްޝަން، އެ ކޮމިއުނިކޭޝަން ބިލްޑް ވެފަ އޮތުން، އެ ސުވާލު ކުރާ މީހަކާ އެ ގުޅުން އޮތުން ދޯ އޮންނަކަން ޕްރެޒެންޓަރ އޭތި ދައްކާދިނުން. އެކަން ހަމަ ވަރަށް ރަނގަޅު. ދެން އާކިންއަކީ ހަމަ އެހެން މަސައްކަތްތަކުގަ ހަމަ ސައިފް ފާހަގަކުރޭ ހަމަ ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރާ ކުއްޖެއް. ދެން ބައެއް ކަހަލަ ބަސްތައް ތަންކޮޅެއް ގިނައިން ބޭނުން ކުރެވިދާނެ. ދެން ބައެއް ކުދިން ހަމަ މި އާދަވެފަ ހުންނަ ކަމެއް ދޯ. ދެން އެކަހަލަ ކަންކަން މަޑުމަޑުން ރަނގަޅު ކުރެވޭނެ. އިނގޭ. ދެން އަނެއްހެން ޖުމްލަކޮށް ހަމަ ސައިފަށް ވަރަށް ރަނގަޅޭ ބުނެވޭ. ޝުކުރިއްޔާ. އާކިން. ލައްބަ. މިތަނުން ކޯޗެއްބާއޭ ދޭނީ މި ހިތަށް އަރަނީ އިނގޭ. ވަރަށް މޮޅު އިނގޭ. ދެން މިފަހަރު މީތި ދޭނެ އިނގޭ. މި ދިނަސް ހަމަ ހުރިހާ އެއްޗެއް ވެސް ހަމަ އަސްލު ހައްގު ވަރަށް މޮޅު އިނގޭ. ހަމަ މި ބުނާހެން ޖޫނިއާ ކަނޑާލާފަ މާސްޓަރސްގެ ގޮތުގަ ހަމަ ކިޔާ ހިތްވަނީ. އާކިން ހަމަ ވަރަށް މޮޅު، ރަސްފަންނަކީ ކީއްކުރަން އަހަރުމެން ދާ ތަނެއްކަން މި ވަރަށް ރަނގަޅަށް ބުނެދީފަ، އާއިލީ ގުޅުންތައް ބަދަހި ކުރަން އަހަރުމެން ދާ ތަނެއްކަމާ ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅަށް ތަފްސީލްކޮށް ކިޔާދިން އިނގޭ. ތަންކޮޅެއް ގިނައިން ކޮންމެ ސުވާލެއް ފަށަމުން އަސްލު ބޭނުން ކުރެވުނު ކަންތައް އެކަނި ފާހަގަ ކުރެވުނީ އިނގޭ. އަސްލު ނުކިޔާ ހަމަ ސުވާލު ކުރެވޭނެ ދޯ. އަސްލު ކީއްކުރަން އަސްލު ކޮންމެ ފަހަރަކު އަހާނެ އަސްލުތާ ހަމަ ތިހިރީ ގޮސް އެތާ ދޯ. އެހެން އެތަން އެހެން ދެން ކިޔޭނެ އިނގޭ. އަމިއްލަ ނޯޓިސް އެއް ނުވާނެ، ފަހުން އަމިއްލަ ބަލަން ފެށީމަ މިކަހަލަ ކަންކަން ނޯޓިސް ވާނީ. އެކަމަކު ހަމަ ޖުމްލަކޮށް ވަރަށް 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 ރަނގަޅު ޕަރފޯމަންސެއް އިނގޭ. ދެން އޮން ލޮކޭޝަނުން މައިމެންނަށް ފެނިގެން ދާނީ އައިދަން. އައްސަލާމް އަލައިކުމް. މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އާޓިފިޝަލް ބީޗުން. މިއަދު އާޓިފިޝަލް ބީޗުގަ ހަވީރު ވަރަށް ގިނަ އަދަދެއްގެ ބައެއް ވަނީ ހިތްގައިމު ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ހަމަ މި ބީޗަށް އައިސް. އަދި ވަރަށް ގިނަ ތުއްތު ކުދިން ވަނީ ވަރަށް ފޯރިއާ ޖޯޝުގަ ބައިސްކަލް ދުއްވާލާ، ސްކޫޓަރ ދުއްވާލާ، އަދި ބޯޅައިގެ ހަރަކާތްތައް ވެސް ކުރިއަށް ގެންދޭ. އެގޮތުން އާޓިފިޝަލް ބީޗްގަ ވަރަށް ތަފާތު ކާނާ ވެސް ލިބެން ހުންނާނެ. އޭގެ ތެރޭ އަޅުގަނޑުގެ ފޭވަރިޓް ކަފަލޮލީ ވެސް ލިބެން ހުންނާނެ. އަދި އޭގެ އިތުރުން އައިސްކްރީމް އަދި ޕޮޕްކޯން ވެސް މީގެ ތެރޭ ހިމެނޭ. އަދި ކުޅޭތަކެތި ވިއްކާ ސްޓޯލްތައް ވެސް ހަމަ އާޓިފިޝަލް ބީޗްގަ ހުންނާނެ. މިހާރު އަޅުގަނޑު މިއުޅެނީ އާޓިފިޝަލް ބީޗްގަ ހުރި ކުޅޭތަކެތި ވިއްކާ ފަރާތަކާ ސުވާލު ކޮށްލަން. އަޅުގަނޑު އެންމެ ފުރަތަމަ އަހާލަން ބޭނުންވާ ސުވާލަކީ، ކުދިންނާ އެންމެ މިތަނުން ގަޔާވަނީ ކޮން ތަކެއްޗެއްތޯ؟ މިތާގަ އެންމެ ގިނަ ކުދިން ލައިކްވާ އެއްޗަކަށް މިހުރީ ބަބުލް އަރުވާ އެކި ކަހަލަ ވައްތަރު އެއްޗިހިތައް. ދެން އޭގެ އިތުރަށް މި ރޭގަނޑު ވެއްޖެއްޔާ ދިއްލޭ އެކި ކަހަލަ އެއްޗިހިތައް މި ހުންނަނީ ދެއްތަ؟ މި ކުދިން، ކުޑަކުދިން ދެން ގަޔާވާނެ އެއްޗިހި މި އަޅުގަނޑުމެން ވެސް މި ގެންނަނީ ބޮޑަށް. ދެން ދުވަހެއްގަ ކިތައް ތަކެތި ގާތްގަނޑަކަށް ވިކޭތޯ؟ ދެން އެކި ދުވަހު ވާނީ އެކި ވަރު. ބައެއް ދުވަސް ދުވަހު ވަރަށް ގިނަ ކުޑަކުދިން އުޅޭނެ. އެ ދުވަސް ދުވަހު ދެން އަނެއް މިތާ އެއްޗިހި ވިއްކަން އުޅޭ މީހުން ވެސް ގިނަވާނެ. ދެން އެކި ދުވަހު ހަމަ އެކި ވަރު ވާނެ. އެހެން ސީދާ ބަލާލައިފަ ކަނެ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހޭދަކޮށްލީތީ ޝުކުރިއްޔާ. އެހެންވީމަ، އާޓިފިޝަލް ބީޗަކީ މި ސްކޫލް ބަންދުގަ ހިތްގައިމު ވަގުތުކޮޅެއް ހޭދަކޮށްލާ އަންނަ ވަރަށް ރަނގަޅު ތަނެއް. އާޓިފިޝަލް ބީޗުން އަޙްމަދު އައިދަން، ޓީވީއެމް. އެތަނުން ކުޅޭ އެއްޗެއް ގަނެގެންތަ؟ އަހަ. އަޅެ ބަބުލް އަރުވާ އެއްޗެއް ގެނައިނަމަ މިއަދު. މައިއަށްވެސް ފާހަގަ ކުރެވުނު އެއްކަލަ އަގު ބަލާލަން ބޭނުން ވެދާނެޔޭ. ދެން ފަހަރެއްގަ ސަބަބެއް އޮވެގެންތަ އަގު ނޭހީ؟ ކޮބާ ސަބަބަކީ؟ އެގަޑީ ހަނދާން ނެތުނީ. އޯކޭ، ތީ ސަބަބެއް. ރަނގަޅު ސަބަބެއް. އައިދަން އަނެއް ކުރިން ވަރަށް މިހެން ގެންނަން ޖެހޭ ކޮމެންޓެއް އެއީ. ބައެއް ފަހަރު އެ ޚިޔާލާ ކިޔޭ އެއްޗަކާ މިހެން ނުގުޅޭ ސްޕީޑެއްގަ ގޮސްދާނެޔޭ. އެއްކޮށްލަން ދެން މަޑުކޮށްލައްޗޭ ދޯ. މައިއަށް ހީވަނީ އެވަރަށް މިހެން ތަންކޮޅެއް މަޑުމަޑުން ފަށައިގެން ނޫނީ ޖުމްލަތައް ނިމެންދެން ނިމޭކަން ޔަގީންކޮށްގެން ގެންދިޔަ ނަމަ، ވަރަށް ފަސޭހައިން އެ ޚިޔާލުތައް މިހެން ދުލަށް ގެނެވޭނެ ކަންނޭނގެ. އިނގޭ މައި އަދި އިތުރަށް ފާހަގަކޮށްލާނަން މިހާރު ދެން މީ މި ޓާސްކްގެ އެންމެ ފަހު ބައިވެރިޔާ ދޯ. ހުރިހާ ކުދިން ވެސް ތި ހުށައަޅައިދިނީ މާހައުލެއްގެ ތެރޭގަ ހުރެގެން އެތައް ބަޔަކު ބަލަން ތިއްބަ. އެހެންވީމަ ހުރިހާ ކުދިންގެ ޕަރފޯމަންސުން ވެސް މައިއަށް ފާހަގަ ކުރެވުނު ވަށާ ތިބި އެއްވެސް ބަޔަކަށް އެހާ ބޮޑު ސަމާލުކަމެއް ނުދީ ސުވާލު ކުރާ ފަރާތަކާ އެ ބަލަންޖެހޭ އެއްޗެއް ބަލާލާފަ ކިޔާދޭ ކިޔާދިނުން ސިފަކުރުންތައް ގެނެސް ހުރިކަން. އެހެންވީމަ މިތާ ތެރޭގެ އިތުރުން ބައެއްގެ ކުރިމަތީ ހުށައަޅާލަދިނީމަ ވަރަށް ވަރަށް އުފާވެއްޖެ އިނގޭ. ދެން ހަމައެކަނި ދެންމެ މި ބުނި ބައިތައް ދެން ފަހަރަކު ފުރިހަމަ ކޮށްލާފަ ބުނަން އުޅޭ އެތި ތިޔަ ވަރަށް ރީތިކޮށް އަދި ބުނެވޭ. އޯކޭ؟ ލައްބަ. އައިދަން. ލައްބަ. އާޓިފިޝަލް ބީޗަށް ދާހިތްވެއްޖެ. ތިޖެހުނީ ދާން މިހާރު ދޯ. އެތާ ބައިވަރު ކަންކަން އެބަހުރި ވާން ދޯ. އެކަމަކު އޮން ލޮކޭޝަންއަކީ އެތަނުގަ ހިނގާ ކަންކަން މީހުންނަށް ބުނެދޭ އިންޓަވިއުއެއް ގޮތަށް ނޫނީ ރިޕޯޓެއް ގޮތަށް ތި ގެންނަނީ ދޯ. އެހެންވީމަ އެކަމަކު އައިދަންއަށް ބުނެވުނީ ނިމިފަ އޮތް ކަމެއް ގޮތަށް އިނގޭ. ހުންނާނެ ދެން މި އަންނާނެ މުޅިން އެގޮތަށް ނިމިފަ އޮތީ އިނގޭ. އެކަމަކު މިތަނަށް ތިމަންނައަށް ފެނޭ ކުދި ބޮޑު ވަރަށް ގިނަ މީހުން އައިސް އުޅޭތަން، ވަރަށް ގިނަ ބަޔަކު ހިތްހަމަޖައްސާލަން އަންނަ ތަނެއް ގޮތުގަ ފާހަގަކުރެވޭ. އައިދަންއަށް އެންމެ ކަމުދާ މި ކަފަލޮލި ވިއްކާ ސްޓޯލް ވެސް މިތާ ހުރޭ. ދެން އެގޮތަށް އޮން ގޮއިން ގޮތަށް ބުނަން ވާނީ ތާ ހުރެގެން ބުނާއިރުގަ އިނގޭ. ދެން އިންޓަވިއު ކުރިއިރުގަ ހީވަނީ ތަންކޮޅެއް ބޮޑަށް ސުވާލު ކުރަން އުޅުން ގަޑި ހަނދާން ނެތުނީ ކަންނޭނގެ. ދެން ކުރަން އުޅުން ސުވާލު ކޮންމެސް ވަރަކަށް ހަނދާން ނެތިފަ ހުރީ ދޯ. އެކަމަކު ކޮންފިޑެންސް ވަރަށް ރަނގަޅު. ނިންމާލަމުން އެ ބުނި ޖުމްލަ ވެސް ވަރަށް ރީތި އިނގޭ. މި މަސައްކަތަށް މިކުދިން ތައްޔާރުކޮށްދިނުމަށްޓަކާ ޕީއެސްއެމް ނިއުޒްގެ އެޑިޓަރ އަދި ޕްރެޒެންޓަރ މަރިޔަމް ޝައުޝަތު ވަނީ މިކުދިންނަށް ތަމްރީން ސެޝަނެއް ނަގާދީފަ. މައިކް މާސްޓަރސް ޖޫނިއަރ. މި ހަފްތާގެ ވަކިވާން ޖެހޭ ބައިވެރިޔާ ބަލާލާ ވަގުތު ޖެހިފަ މިއޮތީ. އެހެންވީމަ، މި މުބާރާތުގެ ގަދަ ފަހެއް ހޮވުމަށް އީދު ޖަޖުންނާ ހަވާލުކޮށްލާނަން. ކޮންމެ ހަފްތާއެއްގެ ވެސް އެންމެ ކުރަން ބޭނުން ނުވާ ކަންތައް އެލިމިނޭޝަންގެ ބައި މީ. މިހާރު މި ހަފްތާގަ މި އެލިމިނޭޓްވާ ކުއްޖާ މި ކަނޑައެޅިގެން ދަނީ ކުރީ ހަފްތާގެ މާކްސްއާ ބެލުންތެރިންގެ ވޯޓާ އަދި ހަމަ އެއާއެކީގަ މިފަހަރު މި އެޕިސޯޑުގަ މި ހަވާލުކުރެވުނު ފުރަތަމަ ޓާސްކް އޮން ލޮކޭޝަން މި ތިން މާކްސް އެއްކޮށްލައިގެން އިނގޭ. އެހެންވީމަ މި ދެ ޕަރފޯމަންސް ޕްލަސް ވޯޓް. ދެން މިހާރު މިތިބީ އެންމެ ފަހު އެންމެ މޮޅު ހަ ކުދިންނާ ހަމައަށް އާދެވިފަ ކަމުން ހަމަ މާކްސް ދިނުމުގަ ވެސް ވޯޓުގަ ވެސް ފާހަގަކޮށްލަން ޖެހޭ ހަމަ ވަރަށް ކައިރި ކައިރީގަ، ވަރަށް ކައިރި ކައިރީގަ. މައި މި ހަފްތާގަ ސްޓޭޖަށް ދާނީ އިނގޭ. ހަމަ އެއްވެސް ތަރުތީބެއް ނެތި ނަން ގޮވާލާނަން އިނގޭ. އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް، ޚަދީޖާ ނޫރީން އަޙްމަދު، އަޙްމަދު އައިދަން އާދަމް، ޔޫސުފް އާކިން އަޙްމަދު ސައީދު، ހާޖަރު ހުޝާމް ހުސެން، ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. މިހާރު އެތައް ކުދިންނަކާ އެއްކޮށް، ވަރަށް ބައިވަރު ކުދިންނާ އެއްކޮށް ފެށުނު މުބާރާތެއް މީ. މައިމެން ވިސްނާ ވިސްނާ ވެސް ނޭނގުން، ލައިކް، ތިކުދިން ހީކުރި ވަރަށްވުރެ ހާދަ މޮޅޭ. ހިތަށް އަރާ ބައެއްފަހަރު ހާދަ މަސައްކަތޭ ތީ އަސްލު. ދެން ހަމަ ޓީވީ ބަލާ ފަރާތްތަކަށް މައި ހަމަ އަދިވެސް އެއްފަހަރު ހަނދާންކޮށްލަދޭނަން، ފާހަގަކޮށްލަދޭނަން، މި ހުރިހާ ކުދިން ވެސް ކޮންމެ ހަފްތާއެއްގެ މަސައްކަތް ވެސް މި ކުރަނީ އަމިއްލަޔަށް ތައްޔާރު ވެގެން. މިތަނަށް އައިސް ނޫނީ އޮން ލޮކޭޝަން ދިޔައިރުގަ އެކޮޅުގަ ހަމަ ތައްޔާރުވާން ވަގުތުކޮޅެއް ދީ ސުވާލުތައް ތައްޔާރުކޮށް ކުދިން އަމިއްލަ އުފެއްދުންތެރިކަމާއެކު ކޮންމެ ކަމެއް ވެސް ފުރިހަމަ މި ކުރަނީ. މިކޮޅުން އަދި ޓްރެއިނިން ދިން ކަމުގަ ވިޔަސް ވެސް ފަހު ވަގުތުގެ އެންމެ ބޭނުންވާ މަސައްކަތްތައް މިކުދިން މިކުރީ އަމިއްލައަށް. އެއީ އާންމުކޮށް 18 އަހަރު މަތީގެ ހުށައެޅުންތެރިން ވެސް އައިސް ކުރަން އުނދަގުލޭ ބުނާ ކަންކަން ސްކްރިޕްޓަކާ ނުލާ އަމިއްލައަށް ކުރަން އެނގުން. މިތަނަށް މިކަހަލަ ތަނަކަށް އައިސް ފުރަތަމަ ކަމަކަށް ކެމެރާ ކުރިމަތީގަ ތިހާ ކޮންފިޑެންސާއެކީގަ ވާހަކަ ދައްކާލަން ކެރުން އެއީ އެންމެ މޮޅު އެއްކަންތައް. އަނެއްކާ ހަމައެކަނި ދުލުން ބުނެލާ އެއްޗަކުންނެއް ނޫން، މުޅި މީހާގެ ހަރަކާތުން އެކަނިވެސް ތިކުދިން އެބަ ދައްކައިދޭ ކިހާ ގާބިލް ކުދިންތަކެއްކަން ތިކުދިންނަކީ އިނގޭ. އެހެންވީމަ، މިތާކު ނެތް ދެރަ އެއްވެސް ކުއްޖެއް. ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު. އެކަމަކު މުބާރާތްތަކަކީ މިހެން އޮންނަ، މި ރޭވިފަ ހުންނަ ކަންކަން މި ހުންނަނީ. އެއްވެސް ކުއްޖެއް ދާނީ އެ ކުއްޖަކަށް ނުކުރެވޭތީއެއް ނޫން، އެ ކުއްޖަކީ ދެރަ ކުއްޖަކަށް ވެގެނެއް ނޫން. މުބާރާތް ކަނޑައެޅިފަ އޮންނަ ގޮތުން މީގަ ފަނޑިޔާރުން ދޭ މާކްސާ އަދި ބެލުންތެރިން ދޭ ވޯޓާ އެކީގަ ޖުމްލަ ނަތީޖާ ނެރެގެން ކަންކަން މި ނިމެނީ ދޯ. އެކަމަކު ވަރަށް ޔަގީންކަމާއެކު ތިކުދިން ވަރަށް ބޮޑެތި ބަސްބަސް ބޭނުންކޮށްގެން މީހުންނާ ވާހަކަ ދައްކާ އިންޓަވިއުކޮށް އޭގެ ތެރޭ އެ ހުރިހާ ބައެއް ލައިގެން ތާ ތި ކުރިއަށް ގެންދިޔައީ. މިހާރު މީގެން ދަސްކުރަންވީ އެންމެ ބޮޑު އެއްކަމަކީ މައިކް މާސްޓަރސް ޖޫނިއަރގަ ބައިވެރި ވެގެން ތިކުދިންނަށް ހަމަ ޔަގީނުވެސް ޕްރެޒެންޓިންނާ ބެހޭގޮތުން ވަރަށް ގިނަ ކަންކަން ތިއޮއް ޅަ އުމުރުގަ ދަސްވެއްޖެކަން ދޯ. އެހެންވީމަ، މިހާރު ދެން މައިމެން، ސައިފްމެން، މިޒޫމެން ވަރަށް އަންނައިރުގަ ތިކުދިން ވާނީ ހަމަ ހަގީގަތުގަވެސް އެންމެ މާސްޓަރސްއަށް ހަމަ މިކަމުގެ އެންމެ ތަޖުރިބާކާރު މި ކުދިންނަށް ވެފަ ތިބޭނީ އެހާ ހިސާބަށް އަންނައިރުގަ. އެހެން މިހާރުވެސް ތީ މާސްޓަރސް އަދި އެއަށްވުރެ މާ ބޮޑަށް ވެސް އޭރުން ކުޅަދާނަވާނެ، ގާބިލްވާނެ. އޭރަށް މި މިޒޫމެންގެ ދަރިން ފޮނުވާނަން މި ކުދިން ކައިރިއަށް ތަމްރީން ކުރަން. އިނގޭ؟ އޯކޭއެއްނު؟ އެހެން ބެސްޓް އޮފް ލަކް. ކޮންމެ ކުއްޖަކު މުބާރާތާ ވަކިވެގެން ދިޔަޔަސް، ތީގެން ކޮންމެ ކުއްޖަކީ ވެސް ވަރަށް މޮޅު ކުއްޖެއް، ވަރަށް ހުނަރުވެރި ކުއްޖެއް، ވަރަށް ވާހަކަ ދެކެވޭ ކުއްޖެއް. އަދި ތިހުރި ޖޯޝް ހަމަ އަބަދުވެސް ތިކުދިންގެ ހުންނާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އިނގޭ؟ އެމަ ސައިފް ފުރަތަމަ ނަން ކިޔާލާނީ އެންމެ ޓޮޕް މާކްސް ލިބޭ ކުއްޖާ. ނަން ގޮވާލާ ކުދިން އިށީނދެލާނީ. އިނގޭ؟ ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. ދެވަނަ ބައިވެރިއެއްގެ ނަން ގޮވާލާނަން. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. ޚަދީޖާ ނޫރީން އަޙްމަދު. އަދި އަލަށް ތަރުތީބުން ނަންތައް މި ގޮވާލީ. ދެ މަސައްކަތަކަށް ވޯޓަށް މިފަހަރު މި އޮތީ. އޮތްއިރުގަ އެއްބައި މަސައްކަތުގެ ޖަޖުންގެ މާކްސުން ވަރަށް މަތިން ލިބިފަ ހުރި ކުދިންނަށް ވޯޓުގެ ތަންކޮޅެއް ދަށްކޮށް އެބަހުރި. ވޯޓުން ވަރަށް މަތިން ލިބިފަ ހުރި ކުދިންނަށް ދެވަނަ މަސައްކަތުގެ ތަންކޮޅެއް ދަށްކޮށް ލިބިފަ. އެހެންވީމަ ހަތަރުވަނަ ކުއްޖާގެ ނަން ސައިފް ކިޔާލާނަން. އަޙްމަދު އައިދަން އާދަމް. މިހާރު ގްރޭންޑް ފިނާލޭއިން ޖާގަ ކަށަވަރުކޮށްފަ، ޔަގީންކޮށްފަ ހަތަރު ބައިވެރިން މަމެންނަށް މިހާރު މި ފެންނަނީ. ގްރޭންޑް ފިނާލޭގަ މިތަނުން އާހިލް އަދި ހާޖަރު ވެސް ފެންނާނެ. ހަމަ އެ ޑިސިޝަން، އެ ޑިސިޝަން. މި މައިމެން ބޭނުންވޭ ހުރިހާ ކުދިން ވެސް ގްރޭންޑް ފިނާލޭ ފެންނަ. އެއީ އެ ފެންވަރުގެ ކުދިންކަން ޖަޖުން ގަބޫލު ކުރާތީވެ. އެމަ އެހެންވީމަ ދެ ކުދިންނަށް ވެސް މަރުހަބާ. މައިކް މާސްޓަރސް ޖޫނިއާ. މި ޝޯ ބަލަމުންދާ ހުރިހާ ކުދިންނަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ކިޔަން. މި މުބާރާތުގެ ގްރޭންޑް ފިނާލޭއަށް ދާ ބައިވެރިން މިހާރު މިވަނީ ޔަގީންވެފަ. ހަމަގައިމުވެސް މިހާ ހިސާބަށް އާދެވޭނީ ވަރަށް ބުރަ މަސައްކަތްކޮށްގެންކަން ބެލުންތެރިންނަށްވެސް ގަބޫލުކުރެވޭނެ. އެހެންމަ ތިކުދިންގެ އަޒުމާ، ތިކުދިން މިހާ ހިސާބަށް ކުރި ހިތްވަރާ އީލު ހަމަ ބުނާނީ ފަށްފަށުން ސާބަހޭ. މިހާރު ތިކުދިން ތީ ސެމީ ފައިނަލިސްޓް، ދެން އޮންނާނީ ގްރޭންޑް ފިނާލޭ. ކޮބާ އިހްސާސްތަކަކީ؟ ވަރަށް އުފާވެ، ކޮންފިޑެންޓް ވެސް ވޭ، އެކަމް ނާވަސް ވެސް ވޭ. ނޫރީން ވަރަށް ހިތްހަމަޖެހިއްޖެ މިތަނުން އެއްވެސް ކުއްޖަކަށް ވަކިވާން ނުޖެހުނީމަ. ދެން އީލުމެން މިއުޅެނީ ގްރޭންޑް ފިނާލޭއަށް ދިޔަ ބައިވެރިންނަށް ޓާސްކެއް ހަވާލުކޮށްލަން. އެކުދިންގެ ހުށަހެޅުންތަކަށް ފަހު މައިކް މާސްޓަރސް ޖޫނިއާގެ ޓައިޓަލް ވިނަރ ހޮވުމަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މިއަދު އިރުއޮއްސި 6ކުން ފެށިގެން ވޯޓުލުން ހުޅުވާލެވޭނެ. ޕީއެސްއެމް އެއާ އެޕް ގޫގުލް ޕްލޭ ސްޓޯއިން ޑައުންލޯޑް ކޮށްލައިގެން މިހާރު ޕީއެސްއެމްގެ ހުރިހާ ޗެނަލްތަކެއް ބެލޭނެކަން ވެސް އީލު ބެލުންތެރިންނަށް ހަނދާންކޮށްލަދެން. މި މުބާރާތުގެ ގްރޭންޑް ފިނާލޭއަށް ހޮވިފަވާ ބައިވެރިންނަށް އީލު ހަވާލުކޮށްލާ މަސައްކަތަކީ މައިކް މާސްޓަރސް ޖޫނިއާގެ ދަތުރުގެ ތަޖުރިބާ ބެލުންތެރިންނަށް ކިޔާލަދިނުން. އެހެންމަ މި މަސައްކަތް އެންމެ ފުރަތަމަ ފުރިހަމަ ކޮށްލާނީ އާކިން. އާކިންއަކީ ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއް. ހަމަ އެ ކުރިމަތިލާ ކޮންމެ ކަމެއްގަ ވެސް ކާމިޔާބީއާ ހަމަޔަށް ވާސިލުވުމަށް ވަރަށް އަޒުމާއެކީގަ މަސައްކަތް ކުރާނެ. ދެން މިހާތަނަށް ވެސް ހަމަ އެ ކުރިމަތިލީ ހުރިހާ ކަމަކުން އަލްހަމްދުލިއްލާ ހަމަ ވަރަށް ރަނގަޅު ކާމިޔާބީތައް ލިބިފަވަނީ. ވާހަކަ ދެއްކުމާ ޕްރެޒެންޓިން ދާއިރާ ވަރަށް ޝައުގުވެރިކަން ހުރޭ އާކިން. އެހެންވީމަ އަޅުގަނޑަށް އެކަ މި މައިކް މާސްޓަރސްގެ މީތި ހަމަ ފެނުމުން ވެސް އަޅުގަނޑު ހަމަ ހިތަށް އެރީ އާކިންއަށް މި ޕްރޮގްރާމްގަ ކުރިއަށް ދެވިދާނެއޭ އިންޝާﷲ. ދެން އެހެންވީމަ އަޅުގަނޑަށް ފެނިގެން ހަމަ ނަން ނޯޓް ކުރީ. ދެން މި މައިކް މާސްޓަރ ޕްރޮގްރާމަކީ ކޮންމެ ހަފްތާއެއްވެސް އެކަ މި ދައްކާ، ޝޯ ދައްކާ ދުވަހަކަށް އިންތިޒާރު ކުރެވި އަބަދުވެސް މި ތިބެނީ އާއިލީ އެންމެން ވެސް. އެހެން އެގޮތުން އޮފީހުގަ ޑިއުޓީގަ ހުރެފަވެސް އެކަ މި ދައްކާ ދުވަހަށް ކޮންމެ ގޮތެއް ހަދާފަވެސް ގެޔަށް އެ ގަޑިއަށް އަންނާނެ. އައިސް ފެމިލީ އެއްކޮށް އެއްތަނެއްގަ ތިބެގެން ޝޯ ބަލަނީ. އަބަދުވެސް އުއްމީދު ކުރަނީ އާކިންއަށް މި ކާމިޔާބީ. އެގޮތުން މި މުބާރާތުން ވެސް މައިކް މާސްޓަރ ޕްރޮގްރާމުން ވެސް އާކިންއަށް ރަނގަޅު ކާމިޔާބީ ލިބިގެން ދިޔުން. އާކިންއަކީ ސްކޫލް ތެރޭގަ ވަރަށް ހިތްހެޔޮ އެހީތެރިވެދޭ ކުއްޖެއް. އަޅުގަނޑުގެ އުއްމީދަކީ މި ޕްރޮގްރާމުން އާކިން އެއްވަނަ ލިބުން. ކޮއްކޮއަކީ ޕްރެޒެންޓް ކުރުމަށް ވަރަށް ލޯބި ކުރާ ކުއްޖެއް. ދެން ކުރާ ހިތްވާ ކަންކަން ކުރަން ވަރަށް މަސައްކަތް ވެސް ކުރާ ކުއްޖެއް. އަޅުގަނޑު އެދެނީ ކޮއްކޮއަށް މި މުބާރާތުން ހަމަ ރަނގަޅު ކާމިޔާބީއެއް. އައްސަލާމް އަލައިކުމް. އަޅުގަނޑު މިއަދު މި އުޅެނީ އަޅުގަނޑުގެ މައިކް މާސްޓަރސް ޖޫނިއަރގެ މި ދަތުރުގަ އަޅުގަނޑަށް ކުރެވުނު ތަޖުރިބާ ތިޔަ ހުރިހާ ބޭފުޅުންނާ ހިއްސާކޮށްލަދޭން. އެންމެ ފުރަތަމަ ވެސް މި ރާއްޖޭގަ ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ބޭއްވި އެންމެ ފުރަތަމަ ރިއަލިޓީ ޝޯގަ ބައިވެރިވެ، މިހާ ހިސާބަށް އާދެވުމުގެ ތައުފީޤު ދެއްވި ކަމަށްޓަކާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މައިކް މާސްޓަރސް ޖޫނިއާގެ މި ދަތުރުގަ އަޅުގަނޑަށް ވަރަށް ގިނަ، ވަރަށް ތަފާތު ތަޖުރިބާތަކެއް ކުރެވުނު. އެގޮތުން ބޮޑު ޗުއްޓީއެއް ފެށިގެން ގޮސް ނިމެން ކައިރި ވާއިރުވެސް އަޅުގަނޑާއި އަޅުގަނޑުގެ އާއިލާއަށް މާލެއިން ބޭރަށް ނުދެވި ތިބެން ޖެހުމަކީ އަޅުގަނޑަކަށް އެހާ ފަސޭހަ ކަމަކަށް ނުވި. އަޅުގަނޑަކީ ކިރިޔާ ޗުއްޓީއެއް ލިބޭއިރަށް ހަފްތާއެއް ލިބުނަސް ރަށަށް ދާން ކެތްމަދުވެފަ ހުންނަ ކުއްޖެއް. އެހެންވީމަ ދެން އުނދަގޫވާނެތާ. ހަފްތާއަކު ދެ ދުވަހު ނުވަތަ ތިން ދުވަހު ޓީވީއަށް އަންނަން ޖެހޭ. ދެން ރިކޯޑިން އޮންނަ ދުވަހެއް ނަމަ 10 ވަރަކަށް ގަޑިއިރު ރިކޯޑިންގަ ހޭދަކުރަން ޖެހޭ. ދެން މީގެން ވެސް އަޅުގަނޑަށް ދަސްވީ އަސްލު ކާމިޔާބީއަށް ވާސިލްވާން ގުރުބާންތަކެއް ވެސް ވާން ޖެހޭކަން. މައިކް މާސްޓަރސް ޖޫނިއާގެ މި ދަތުރުގަ އަޅުގަނޑަށް ވަރަށް ގިނަ ކަންތައްތައް ދަސްވި. އޭގެ ތެރޭގަ ހަބަރު ކިޔުން، މުސު ހުށައަޅައިދިނުން އަދި ޕްރޮގްރާމް ހުށައަޅައިދިނުން ފަދަ ކަންތައްތައް ހިމެނޭ. ދެން އަޅުގަނޑު މިއުޅެނީ އަޅުގަނޑުގެ ގޭގަ ދިމާވި ވަރަށް މަޖާ ހާދިސާއެއް ހިއްސާކޮށްލަދޭން. ދެން ގޭގަ ކޮއްކޮ ވާހަކަ ދައްކާއިރު އަބަދުވެސް ވާހަކަ ދައްކާނީ ދައްތަ ބޭބެ ކިޔައިގެން. ދެން މިހެން ވާހަކަ ދައްކަނިކޮށް މައިދައްތައޭ ބުނީމަ، ދެން ކާފަޔަށް އަޑުއިވުނީ މައިދައިތައޭ ބުނި ކަމަށް. ދެން ކާފަ އައިސް ކޮއްކޮ ކައިރި އަހަނީ، ކޮއްކޮއަށް ކޮންއިރަކުހޭ މައިދައިތައެއް ލިބުނީ؟ ބުނީމަ ދެން އެކަން ވަރަށް މަޖާވެގެން މުޅި ގޭތެރޭގަ ދެން އެ ޖޯކު ކިޔާ އެންމެން ވެސް އުޅުނު. ކޮންމެއަކަސް މައިކް މާސްޓަރސް ޖޫނިއަރ މި ދަތުރުގަ އަޅުގަނޑު އަސްލު ދެން ކުރިއަށް ނުދެވިދާނެ ކަމުގެ ބިރު ހީވި ފަހަރުތައް ވެސް އައި. އެގޮތުން މައިކް މާސްޓަރސް ޖޫނިއަރގެ ދެވަނަ އޮޑިޝަންގަ ފުރަތަމަ ފަހަރަށް ވަދެފަ ސްޓާ ޕާސް ނުލާ ބޭރުގަ މަޑުކުރަން ޖެހުމުން ވަރަށް ހާސްވި. އެހެން ކުދިން މިދަނީ ސްޓާ ޕާސް ހިފައިގެން އުފާވެގެން ގެޔަށް. ނޫނިއްޔާ ސްޓާ ޕާސް ނުލާ ދެރަވެފަ ގެޔަށް. އަޅުގަނޑަކަށް އެއްވެސް ކޮޅެއް ފެންނަ ކަމަކަށް ނުވި. ދެން ފަހުން ވައްދާފަ ސްޓާ ޕާސް ލިބުމުން އަސްލު ވަރަށް އުފާވި. ދެން މިހެން އަންނަނިކޮށް މައިކް މާސްޓަރސް ޖޫނިއަރ ޕްރޮގްރާމްގެ ގާތްގަނޑަކަށް މެދުތެރެއަކާ ހިސާބުން އަޅުގަނޑު ހުން އައިސް ވަރަށް ރޯގާ ޖެހި ބަލިވި. ދެން އެދުވަހު ރިކޯޑިން އަންނަން އޮތް ދުވަހުވެސް ހެދުނު ތެދުވިއިރު ގައިގަ ހަކަތައެއް ނެތް. އެކަމަކުވެސް މަންމަޔާ ބައްޕަޔާ ދިން ހިތްވަރުން ހިތްވަރުކޮށްގެން އަޅުގަނޑަށް އައިސް ރަނގަޅަށް ޕްރެޒެންޓް ކުރެވުނީތީ އަޅުގަނޑު މާތް ﷲ އަށް ޙަމްދާއި ޝުކުރު ކުރަން. އަޅުގަނޑު ޝުކުރު އަދާކުރަން ބޭނުންވާ ވަރަށް ގިނަ ބަޔަކު އެބަތިބި. އެގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ ޝުކުރު އަދާކުރަން ބޭނުންވަނީ އަޅުގަނޑުގެ މަންމަޔަށާ ބައްޕަޔަށް. ދެން އަޅުގަނޑަށް ވޯޓު ދެއްވި ހުރިހާ ފަރާތްތަކަށް. އަދި ހަމަ އެއާއެކު މި ޓީވީއެމްގެ މައިކް މާސްޓަރސް ޖޫނިއަރގެ ޕްރޮޑަކްޝަން ކްރޫއަށް، ވަކިން ހާއްސަކޮށް މި ޝޯގެ ޕްރޮޑިއުސަރ، ރިއަލިޓީ ޕްރޮޑިއުސަރ އަދި ޖަޖެސްއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ބުނާނީ، އަސްލު މި މައިކް މާސްޓަރސް ޖޫނިއަރގެ ދަތުރުން އަޅުގަނޑަށް ދަސްވީ ހަމައެކަނި ޕްރެޒެންޓިން ސްކިލްސްއެއް ނޫނޭ. އަޅުގަނޑަށް ކެތްތެރިކަމާ، އެހެން މީހުންނަށް އިޙްތިރާމް ކުރުމާ، އެހެން މީހުންނާ އެއްކޮށް އުޅުމާ، ކަމެއް ކުރުމަށް ގަދައަޅާ މަސައްކަތްކޮށްފިނަމަ އެކަމެއް ވާނެކަން ވެސް އަޅުގަނޑަށް ދަސްވި. އެހެންވީމަ އަޅުގަނޑުގެ ދުޢާއަކީ މައިކް މާސްޓަރސް ޖޫނިއަރގެ މި ޓައިޓަލް އަޅުގަނޑަށް ލިބިގެން ދިއުން. ވައްސަލާމް ޢަލައިކުމް. ސައިފް މީނީ ހަމަ ކީކޭ ބުނާނީ؟ ކޮންމެސް ވަރަކަށް ފެންކަޅި ވެސް ވެއްޖެ އިނގޭ އަސްލު ހަގީގަތުގަ. މިއަދާ ހަމަޔަށް އައި ޖާނީ ސައިފަށްވެސް އަސްލުގަ މި މެމަރީ ލޭނަކަށް ހަމަ ވާހަކައަކީ ހަނދާނުގެ މަގެއްގެ އެންމެ ކުރިއަށް މި ދެވުނީ ހަމަ. އިތުރަށް ހަމަ ބުނާނެ އެއްވެސް އެއްޗެއް ސައިފްގެ ނެތް ހަމަ. އަސްލު ސީރިއަސްކޮށް ހަމަ ނެތް. ހަމަ މެދު އުޑުގަ ފިޔަޖަހަމުން ބަބުޅަމުން އަންނަ ވަރަށް ލޯބި ލޯބި އަލިގަދަ ތަރިއެއް ތީ އިނގޭ ހަމަ އަސްލުވެސް ހަމަ. ސައިފް ބުނާހެން އަނެއް ލޮލަށް ފެން އައިސް ހަމަ އިނގޭ އަސްލުވެސް. މޮޅު ކަމުން ގޮއްސަ ހަމަ މި އައީ. ދެން ތި އުމުރުގަ ތިހާ ކޮންފިޑެންސާ އެކީގަ މި ޓެޑް ޓޯކްސް ސްޓައިލަށް ތި ގެންދިޔަ. ޓެޑް ޓޯކް ސްޓައިލަކީ އެމީހަކު ދައްކާ އެ މައުލޫއަކަށް މައުލޫއިން ބޭރުނުވެ ވާހަކަ ދެއްކުން އެއްކަންތައް، އޯޑިއެންސް އެންގޭޖް ކުރުން އެއީ އެއްކަންތައް. އެހެންވީމަ މި ހުރިހާ ޔަގީންކަން މީހާގެ އަޑު ގެންގުޅޭ ގޮތް މި ހުރިހާ ކަމެއް އޭގެ ތެރޭގަ އެކުލަވާލައިގެން ތި ކުރިއަށް ގެންދިޔަ. ޖޯކެއް ވެސް ކިޔާދީފި. މުޅި ޖާނީ ވަރަށް ރީތިކޮށް ކިޔާދީފި. ބޭނުންކުރި ބަސްތައް ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި، ރީތި ސާފު ދިވެހި ބަހުން ވާހަކަ ދައްކާފި. އެހެންވީމަ ހާދަ މޮޅޭ، ހާދަ މޮޅޭ، ހަމަ ހާދަ މޮޅޭ ބުނެވެން. މާޝާﷲ، ހާދަ މޮޅޭ ހަމަ. ވަރަށް ފުރިހަމަ. މައިދައިތަ ބުނާނީ. މިހާރު ތީ ގޭގަ ޖަހާ ޖޯކެއް ތީ. އަސްލު ވާގޮތަކީ މައި ދިވެހިން ލިޔުނީމަ ދެގޮތަކަށް ކިޔޭ ދޯ، މައި، މައި. އެކަމަކު މައި ހިއެއް ނުކުރަން އެ ޖޯކު އެހެން ގޭގަ އުޅޭނެ ކަމަކަށް. އެހެން އަދި އަލަށްކަންނޭ މިހާރު ދެން ތިކުރި ގޮތަކުން މިހާރު ޓީވީއަށް އިނގޭނެ ތި ދޯ ސިއްރު. ޖެހޭނެ ޒިންމާ ނަގަން އާކިން އިނގޭ. ވަރަށް ފުރިހަމަކޮށް ވަށާ ޖައްސާފަ މުޅި ޕަރފޯމަންސް ވެސް ތި މައިމެންނަށް ހުށައަޅައިދިނީ. ދެން މިޒޫ ބުނިހެން މަޖާ ބައިތައް ހިމެނުނީމަ ވެސް ހަމަ ވަރަށް ފުރިހަމަ އަތުރާލާފަ ހުރިގޮތް އިނގޭ. އަޅުގަނޑު ޔޫސުފް އާކިން އަޙްމަދު ސައީދުގެ ހުށައެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް. އާހިލަކީ ހަމަ ދެން މި ކުޑައިރުއްސުރެން ފެށިގެން ވެސް ވަރަށް މި ކަހަލަ ބައިވަރު ކަންތައްތަކުގަ ހަމަ ހަރަކާތްތެރިވާ ކުއްޖެއް. ދެން ހަމަ ސްކޫލުގަ ވެސް މި ވަރަށް ގިނަ ހަރަކާތްތަކުގަ ހަމަ މީނަ ބައިވެރިވާނެ. މައިކް މާސްޓަރއަކީ މިގޮތަށް ހުޅުވާލައިގެން ބޭއްވޭ އެއްޗަކަށް ވާތީވެ ދެން މީނަގެ ޝައުގުވެރިކަން ވަރަށް ބޮޑަށް ހުރި. މީނަ ހަމަ ބޭނުންވި އޭގަ ބައިވެރިވާން. އޭގެ ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް އުފާވޭ އިނގޭތޯ ހަގީގަތުގަ މިހާ ހިސާބަށް އާދެވުނީމަ. އެއީ ދެން ހަމަ ވަރަށް ބައިވަރު ކުދިންގެ ތެރެއިން ދެއްތޯ މިހާ ހިސާބަށް މި އާދެވުނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ހަމަ އުފާވޭ. އާހިލްއަކީ ދެން ހަމަ އަނެއްހެން ވަރަށް އެކްޓިވްކޮށް އުޅޭ ކުއްޖެއް ސްކޫލުގަ ވެސް ގޭގަ ވެސް. ދެން ވަރަށް އުފާވޭ. ދެން އަލްހަމްދުލިއްލާހް އެކަ ހަމަ ނޯޓިސް ކުރެވެމުން ދަނީ ދުވަހެއް ދުވަހަކަށް އާހިލްގެ މި ޓެލެންޓް ހަމަ އަސްލު ފެށިއިރަށްވުރެ މިހާރު އަނެއް ބޮޑަށް ހަމަ ރަނގަޅު އިމްޕްރޫވް ވިތަން ފެނުނު. ރަނގަޅު ބަދަލެއް އައިތަން ހަމަ ފެނުނު. ދެން މަންމަގެ ހައިސިއްޔަތުން ހަމަ އަނެއް އާހިލްގެ ކޮންމެ ކަމަކާ ދޭތެރޭގަވެސް ހަމަ އުފާކޮށް ޝުކުރުވެރިވަން. ހަމަ ވަރަށް ފޮނި އުއްމީދުތަކެއް ކުރެވޭ މަންމަގެ ހައިސިއްޔަތުން. އާހިލްއަކީ ވަރަށް މޮޅު ކުއްޖެއް. ދެން އަޅުގަނޑު ބޭނުންވަނީ ބުނަން ދެން ބެސްޓް އޮފް ލަކްއޭ. ދެން އުއްމީދު ކުރަނީ ކޮމްޕިޓިޝަނުން ވެސް ފަސްޓް ޕްލޭސް ލިބޭނެ ކަމަށް. އަދި އައްސަލާމު ޢަލައިކުމް. އާހިލް މިއަދު މި ބައްދަލުކޮށްލަނީ މައިކް މާސްޓަރސް ޖޫނިއާއިން އާހިލްއަށް ލިބުނު ތަޖުރިބާއާއި ދަސްވި ބައެއް ކަންކަން ތިޔަ ފަރާތްތަކާ ހިއްސާކޮށްލަން. އެންމެ ފުރަތަމަ މައިކް މާސްޓަރސް ފެށުނުއިރު އާހިލްއާ ގުޅުމެއް ވެސް އެބައޮތް. އެވީގޮތަކީ ޕްރެޒެންޓަރސް އޮޑިޝަން ކިޔާ ކޮންމެސް އޮޑިޝަންގެ ބައިވެރިވި. ދެން ވީގޮތަކީ ކުއްލިއަކަށް ޓީވީއެމްއިން ގުޅާލާފި މި ޕްރޮޑިއުސަރ، ޕްރޮޑިއުސަރ ގުޅާލާފަ މި ބުނަނީ ކޮންމެސް އެއްޗަކަށް އަޑުއަޅާލަން އަންނާށޭ. އެހެންވީމަ ދެން އާހިލް ދިޔައިން ޓީވީއެމްއަށް. ދިޔައިރު އެނގުނީ މައިކް މާސްޓަރސް ޖޫނިއާ ކިޔާ އިޝްތިހާރެއްގެ އަޑުއަޅާލަންކަން މި ބުނަނީ. އެހެންވީމަ ދެން އާހިލް އެ އިޝްތިހާރު އަޅާލާފިން، އަޑު އަޅާލާފިން. ދެން ޕްރޮޑިއުސަރސް ބުނި މީތީގަ ބައިވެރިވާން އާހިލްއަށް ވެސް ރަނގަޅުވާނެ. އެހެންވީމަ އާހިލްއަށް ބައިވެރިވުނު. ދެން މިހިސާބަށް އާދެވުނީމަ ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. ދެން އެންމެ ފުރަތަމަވެސް އޭގަ ސައިން އިން ކޮށްފަވެސް ދުވަސްތަކެއް ހަބަރެއް ދަބަރެއް ނުވެ ދިޔަ. ދެން ކުއްލިއަކަށް ނޯޓިފިކޭޝަން އައިސް، އަހަ، މީ މައިކް މާސްޓަރސް ޖޫނިއާގެ ނޯޓިފިކޭޝަންއެކޭ އިނގޭ. މީގަ ޖަހާފަ އޮތީ ކަމް ޓު ދިވެހިރާއްޖޭގެ އަޑު މިވެނި ގަޑިއެއްގަ އަންނާށޭ މި އޮޑިޝަންއަށް. ދެން އާހިލް ދިޔައިން އިންޝާﷲ ހަމަ ދިޔައީ ވަރަށް ރަނގަޅަށް. ދެން ދެވަނަ ރައުންޑަށް ހޮވިގެން ވެސް އެ ނޯޓިފިކޭޝަންއެއް އައިސް ޖަހާފައި، "Congratulations, you are selected for the second round. Please come to TVM at this time." އެހެންވީމަ އާހިލް ދިޔަ، އާހިލް ދިޔައިރު އެތަނުގަ ފާހަގަކޮށްލެވުނު ބައެއް ކުދިން އެބަ ދޭ ސްޓާ ޕާސް ކިޔާ އެއްޗެއް ހިފައިގެން. އާހިލްއަކަށް ނޭނގުނު އެއީ ކޯޗެއް ކަމެއް. ސްޓާ ޕާސް ހިފައިގެން ދިޔަ ކުދިން ވަރަށް އުފަލުން ތިބި. އެކަމު އެ ހިފައިގެން ނުދިޔަ ކުދިން ދެރަވެފަވެސް ތިބި. އަދި އެއްކުއްޖަކު ދެކުއްޖަކަށް ރޮވެން ވެސް ރޮވުނު. އެހެންވީމަ އާހިލް ހިތަށް އަރައިފި ސްޓާ ޕާސް ލިބުނީމައޭ މީގެން ކުރިއަށް ގެންދެވޭނީ. އެހެން ސްޓާ ޕާސް ހޯދަން ވާނެ. ދެން ދިޔައިރު ހަމަ އާހިލް ހަމަ އެ ޕްރޮގްރާމް ފެށިއިރު، އަހަ، ކުއްލިއަކަށް މައި އައިސް ގަނޑުކޮޅެއް ދީފި. އަނެއްކާ ގަނޑުން ގަނޑުން ފެށޭވަރަށް ފަސް ސިކުންތުވާ ގަނޑު ޗޭންޖް ކޮށްލާނެ، އަނެއްކާ ޗޭންޖް ކޮށްލާނެ، އަނެއްކާ ޗޭންޖް ކޮށްލާނެ. ދެން މިފަހަރު ވީ ގޮތަކީ މައި އެއްކަލަ ސްޓާ ޕާސް ލިބުނީ. ސްޓާ ޕާސް އާހިލްއަށް ދިނީމަ އާހިލް ހުރީ ވަރަށް އުފާވެފަ. އެކަމް މައި ބުނި އެއްޗަކީ މީ އޮޅިގެން ދެވުނު އެއްޗެކޯ. އެހެން މައި އަނެއްކާ އަތުލައިގެން. އަތުލައި ގަނެފަ ބުނީ އަދި އެ ވަން މޯ ޓާސްކް އެބައޮތޯ. މައިކް މާސްޓަރސް ޖޫނިއާގެ އެއްވަނައަކީ އެތަންކޮޅު ކިޔަން. އެތަންކޮޅު އާހިލްއަކީ މައި ބުނެފި. މައި! އެންމެ ފަހުން އޭތީގަ އާހިލް މޮޅުވި. ދެން އެހެންވީމަ ވަރަށް މަޖާވި އާހިލް މޮޅުވީމަ. ދެން އާހިލް އޭތި ލިބުނީމަ، ސްޓާ ޕާސް ލިބުނީމަ، އެ ޖޯޝާ ފޯރިޔާ އުފަލާއެކު މި ދުވަނިކޮށް ގޮސް، އަހަ، ފާރެއްގަ އަޅައިގެންފި. ކިރިޔާ ނުވެއްޓުނީ. މީތި ޓީވީން ވެސް އަދި ދައްކައިފިއޭ. ހުރިހާ އެންމެނަށް ވަރަށް މަޖާވި. އާހިލަށް މަޖާވި، ހުރިހާ ފަރާތްތަކަށް މަޖާވި. އަދި ޖަޖުންނަށް ވެސް ހީވަނީ މަޖާވާނެހެން. ދެން މިހާރު އެއް ރައުންޑުން އަނެއް ރައުންޑުން އެގޮތަށް މި އާދެވުނީ. ދެން އާހިލްއަށް އެބަހުރި ދަސްވި ބައެއް ކަންތައްތައް. އޭގެ ތެރޭގަ ކެތްތެރިކަން ހަމަ ވަރަށް މުހިއްމޭ. ކެތްތެރިކަން ނުލާ މިކަން ނުވާނެ. ބައެއްފަހަރު 11 ގަޑިއިރު، 10 ގަޑިއިރު މި ހިސާބަށް ވެސް އެބައާދޭ ރެކޯޑިންއަށް. އެހެންވީމަ ކެތްތެރިކަން ހަމަ ވަރަށް ބޮޑަށް ހުރެގެން ޓީވީ ޕްރެޒެންޓަރަކަށް ވެވޭނީ. ދެން އަނެއްކާ އިމޯޝަންސް ކޮންޓްރޯލް ކުރުން ވެސް ހަމަ ކެތްތެރިކަމާ ގުޅުވާލައިގެން ބުނެވޭ. އެއީ އެލިމިނޭޓް ވެސް ވެދާނެ. But that doesn't mean that's your whole entire life career. ދެން ވަރަށް ގާތް އެކުވެރިޔަކު ވެސް ހަމަ އެލިމިނޭޓް ވެގެން ދާނެ. އެކަމަކު އޯވާ ވެގެން ވާކަށް ނުޖެހޭނެ، ކޮންޓްރޯލް ކުރަން ވާނެ. އަދި އަނެއްކަމަކީ ހަމަ މިތާ މަސައްކަތްކުރާ ހުރިހާ މުވައްޒަފުން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކުދިންނަށް މަސައްކަތްކޮށްދެނީ. މެންދުރު ނަމާދާ، އަސުރު ނަމާދާ، މަޣްރިބް ނަމާދާ، އިޝާ ނަމާދު ވެސް ބައެއްފަހަރު، މި ހަތަރު ނަމާދު ވެސް ބައެއްފަހަރު އެބަ ގުޅިގެން ދޭ. އެހެންވީމަ ހަމަ ނަމާދަށް ބަންގި ގޮވި އެބަ ގެންދޭ ނަމާދު ކުރާ ތަނަށް. އަދި އެއާއެކު ކެއުން ބުއިން ވެސް އެހާމެ ރަނގަޅު. އަދި ޖަޖުން ވެސް އެހާ ރަނގަޅު. ހަމަ އެހާ އޮނެސްޓީ ކޮށްދެނީ. މި މާކްސް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ދޭ. އަދި އާހިލް އިތުރަށް ވަރަށް ބޮޑަށް އަލިއަޅުވާލާނަން އާހިލްއަށް ވޯޓް ދިން ހުރިހާ ފަރާތަކަށް. ވަކި ފަރާތެއް ނެތް. ހަމަ އާހިލް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހިތުގެ އެންމެ ފުންމިނުން ތި ހުރިހާ ފަރާތްތަކަށް، ވޯޓް ދިން ހުރިހާ ފަރާތްތަކަށް ޝުކުރު އެބަ ދަންނަވަން. އަދި އިނގޭތަ، މިފަހަރު އަޅުގަނޑަށް ވޯޓް ދެއްވާ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ މި ޝުކުރު ކުރިޔާލާ ޝުކުރު ކޮށްދޭނަން. އެހެންވީމަ މިފަހަރު ވެސް އާހިލްއަށް ވޯޓެއް ދެއްވައްޗޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފްރާސްލާފަ ދިޔަ ބައެއް މައްޔަށް ފެނުނު މިހާ މިފަހަރު އާހިލް ގަސްތުގަ ބައެއް ތަންތަނަށް މަޑުކުރަން މަސައްކަތްކޮށްފަ މަޑުކޮށްފަ އަދި އެ ކުރިޔަށް ގެންދިޔަތަން އެންމެ ތަންކޮޅެއް މައްޔަށް މި މަދުވެގެން ފާހަގަ ކުރެވޭ ވަރުވި. ހިނގާލި ނަމަ ވަރަށް ރަނގަޅުވީސް ސްޓޭޖުގަ. ލައްބަ. އަސްލު ވާހަކަ ތެރެ ވަދެވުނު ގޮތް ހަނދާން ނެތުނީ ދޯ؟ ލައްބަ. އެ ހިނގާލަމުން ހިނގާލަމުން. ވަރަށް ޑީޕް ސްޓޯރީ. ޑީޕް ސްޓޯރީ ހުރިތާ ހުރި ދޯ؟ ލައްބަ. އަޅުގަނޑު އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފަށް އެއްވަނަ ހޯދިނުމަށްޓަކާ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވައްޗޭ. މިހާ ހިސާބު މިއޮތީ ހާޖަރުގެ ފުރުސަތު. ހާޖަރަކީ އަސްލު މި when it comes to އެކި ކަހަލަ ކަންކަން ކުރުމުގަ ވަރަށް މާޝާﷲ ކެރޭ ކުއްޖެއް. އަބަދުވެސް މި އެއްވެސް ކަމެއް ކުރުމުގަ ފަހަކަށް ނުދާނެ. އަސްލު ފުރަތަމަ، އެންމެ ފުރަތަމަ މައިކް މާސްޓަރސް އަޅުގަނޑަށް މި ފެންނަނީ މި ދައްތަގެ ގެއަށް ދިޔަތަނު އަޅުގަނޑުމެން ގޭގަ ޓީވީއެއް ނުއެއް ހުންނާނެ. ދެން ދިޔަތަނު މި ފެންނަނީ އޭގެ އިޝްތިހާރެއް ފެނިގެން ހާޖަރަށް ދައްކާލީމަ ހާޖަރު ބުނެފި މަންމާޔޯ އަޅުގަނޑަށް I think I can do this އޭ ދޯ. ޝީ އިޒް ލައިކް އަނެއްހެން ބުނާނެ އަބަދުވެސް މީހުންނަށް ހެލްޕް ވާން ވަރަށް ބޭނުންވާނެ. އެ މިހާރު މި ދަރިފުޅު ޓޮޕް ސިކްސްއާ ހިސާބަށް އާދެވުނީމަ، އަނެއް އެބަ އިނގޭ މިހާ ބައިވަރު ކޮމްޕިޓިޝަން މިހާ ހައިކޮށް ދިޔައިރުގަ މިހާ ބައިވަރު ކުދިންނާ އެއްކޮށް ދެން އަނެއްހެން ބުނަންޏާމު އެއް ލެވެލްއެއްގެ ކުދިންނަކާ އެއްކޮށް ކޮމްޕީޓް ކޮށްގެން މި ހިސާބަށް އާދެވުނީމަ ވަރަށް އުފާވޭ އަސްލު ހަގީގަތުގަ. ދެން މި ފެމިލީގެ ފަރާތުން ވެސް ހަމަ ހާޖަރުގެ ދެފަރާތުގެ އާއިލާއިން ވެސް މި ހަމަ ގުޅާ ހަދާނެ. ދެން މި މާމަޔާ ކާފަވެސް ދެފަރާތުގެ އާއިލާއިން ވެސް ހަމަ ގުޅާ ހަމަ ދެން ހަމަ ހުރިހާ އެންމެން ވެސް ހަމަ އުއްމީދު ކުރަނީ ހާޖަރަށް މި ޝޯގަ ރަނގަޅު ކާމިޔާބަކަށް ހިސާބަށް އާދެވޭނެ ކަމަށް. މިހާރު ދަރިފުޅަށް ބައްޕަ ދޭން ބޭނުންވާ މެސެޖަކީ ދަރިފުޅަކީ ޕޮޓެންޝިއަލް ހުރި ކުއްޖެއް، ކަންކަން ކުރަން ކެރޭ ކުއްޖެއް. އެހެންވީމަ މިގޮތުގަ މަތީގަ ދަރިފުޅު ދެމި ހުންނާށޭ އަބަދުވެސް. އެއީ ބައްޕަގެ ނަސޭހަތަކީ. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑަކީ ހާޖަރު. އުމުރުން މިވީ އަދި އެންމެ 8 އަހަރު. މިވީ ކުޑަ މުއްދަތުގަ މާކަ ބޮޑު ތަޖުރިބާތަކެއް ލިބިފައެއް ނުވޭ. ގަބޫލު ކުރައްވާނަންތޯ؟ އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ޓީވީ ނުބަލަމޭ ބުނެފިއްޔާ. އާޝޯހުވެއްޖެ ދެއްތޯ؟ މި ހަމަ ހަގީގަތް. އަޅުގަނޑުމެންގެ ގޭގަ ވެސް ޓީވީ ނުހުންނާނެ. ހައިރާންވެ އަންތަރީސް ވެއްޖެ ދެއްތޯ؟ ގަބޫލު ކުރައްވާ. އަޅުގަނޑު މިއައީ އިސްކްރީނަކާ ނުލާ އިސްކްރީނަށް. އިސްކްރީނަކާ ނުލާ ތަފާތު އެތައް ކަމެއް ދަސްކުރަމުން. މިއަދު ޓީވީގެ ޒަރީއާއިން މުޅި ރާއްޖޭގެ އެންމެހާ ބެލުންތެރިން ގެންނަމުން މިދާ މައިކް މާސްޓަރސް ޖޫނިއަރ އަޅުގަނޑަށް އެތައް ސަތޭކަ ފިލާވަޅެއް ލިބިއްޖެ. އެތައް ހުނަރެއް ދަސްވެއްޖެ. މައިކް މާސްޓަރސް ޖޫނިއަރގެ އޮޑިޝަނަކީ އަޅުގަނޑުގެ ހިތުގަ ވަރުގަދަ ގުޑުގުޑެއް އެޅުވި ދުވަހެއް. ތަފާތު އެކި ހުނަރު އެހެން މީހުންނަށް ދައްކާލަން ލިބުނު ރަނުގެ ފުރުސަތެއް. މި ފުރުސަތުގެ ބޭނުން އަޅުގަނޑު ހިފީ މަސްކޮޅަކަށް ފާރަލައިގެން އޮތް ބުޅަލެއް ފަދައިން. އެ ދުވަހަކީ އެހެން މީހުންނަށް އަޅުގަނޑުގެ ހުނަރު ދައްކާލެވިދާނެ ކަމުގެ ފުރަތަމަ ޔަގީންކަން އަޅުގަނޑަށް ލިބުނު ދުވަސް. ދިގު އިންތިޒާރާއި ކެތްތެރިކަމަކީ ކޮބާކަން އަޅުގަނޑަށް އޭގެ ހަގީގީ މާނާގައިވެސް މިއެނގުނީ މި ޝޯގެ ތެރެއިން. ޝޫޓުކުރާ ދުވަހެއްގަ 9 ގަޑިއިރު ފޫހިކަމެއް އަދި ވަރުބަލިކަމެއް ނެތި އަޅުގަނޑުމެން މި ސްޓޫޑިއޯގަ ހޭދަކޮށްފީމު. މިއީ މަންމައާއި ބައްޕައާ ވަކިން އަޅުގަނޑު ދުވަހަކުވެސް ހޭދަކުރި މުއްދަތެއް ނޫން. ކޮންމެ ޝޫޓަކަށް ފަހުވެސް 3 ދުވަހުގެ މުއްދަތަށް ކެތްތެރިކަމާއެކު ލިބޭނީ ކޮން ނަތީޖާއެއްތޯ ބަލަން އިންތިޒާރު ކުރަނީ އުއްމީދުން ފުރިގެންވާ ހާލު. މީގެ ހެއްކަކީ މިއަދު އަޅުގަނޑުމެން، އަޅުގަނޑު މިއަދުގެ ޝޯގެ އެންމެ މޮޅު ހަ ބައިވެރިންގެ ތެރޭގަ ހިމެނޭކަން. އަލްޙަމްދުލިއްލާހް. ކޮންމެ އެޕިސޯޑަކުން ވެސް ހުނަރުން ފުރިގެންވާ މެހެމާނަކާ ބައްދަލުވެ އިތުރު ކަންތައްތައް ދަސްވި. ހުށަހަޅާދިނުމުގަ ހެދޭ ކުށްތައް ދެން އަންނަ އެޕިސޯޑުގަ ރަނގަޅުކޮށްލާނެ ގޮތް ޖަޖުން ބުނެދެއްވި. ވައިރޯޅިއެއް ގައިގަ ބީހިލާ އުސޫލު އެހާވެސް ލޯބިން. ޕްރޮޑިއުސަރގެ ދުރު ވިސްނުމާއެކު ކޮންމެ އެޕިސޯޑަކުން ވެސް ދެންވާ މިކަމެއް ނުވާނެ ބުނާ ފަދަ އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް ހުށަހަޅާ. އަސްލު މައުޟޫގަ މުބާރާތެއްގަ ވާދަކުރާ ފަދަ އަޅުގަނޑަށް އިހްސާސް ކޮށްދެއްވި. މި ޝޯއިން އަޅުގަނޑަށް ލިބުނީ އަމިއްލަ ނަފްސަށް އިތުބާރު. މި ޝޯއިން އަޅުގަނޑަށް އެނގުނީ އަޅުގަނޑު ނުދަންނަ ކިތަންމެ ބަޔަކު އަޅުގަނޑު ދަންނަކަން އަދި އަޅުގަނޑު ދެކެ ލޯބިވާކަން. މި ޝޯއިން އަޅުގަނޑަށް އެނގި ހާމަވީ އަޅުގަނޑުގެ މަންމައަކީ ފިސާރި މޮޅު މުދައްރިބެއްކަން އަދި އެހާމެ މޮޅު ފެހުންތެރިއެއްކަން. މިހާރުވެސް އަޅުގަނޑު ލާގެން މިހިރީ މަންމަގެ މަސައްކަތް. އޮޑިޝަނަށް އައިރު ގުޑުގުޑު ހިތް މިހާރު ހުރީ ފުރިފަ. ދެނެ ފުރިފަ ހުރި އެއްޗެއް ގުޑުގުޑެއް ނާޅާނެ. އަޅުގަނޑުގެ ވާހަކަ ދިގު ރުކަކަށް ވުރެ ވެސް ދިގު ވެއްޖެ ދެއްތޯ؟ މިނަށްވުރެ ދިގުވެގެން ދާތީ އެ ހޭދީ ފޫހި ކަންފަތުން. މިނެއް ނެތް ގިނަ ފަށުން ޝުކްރާ އެކީގާ ކުރުކުރަން ހިފަނީ. ޝުކުރިއްޔާ. ހާޖަރު. ލައްބަ. ހިތްހަމަޖެހޭތަ ތި ހުށަހެޅުމާ ދޭތެރޭ؟ ލައްބަ. ސައިފަށް ފާހަގަވި އިނގޭ ހަމަ ވަރަށް ސްމޫތްކޮށް މަޑުމަޑުން އަންނަމުން ހަމަ ހުއްޓަން ޖެހޭ ތަންތަނަށް ހުއްޓަމުން އައިސް. ދެންމެ ނިމުމަކާ ހަމައަށް އައިއިރުގަ ވަރަށް ބޮޑު ހުއްޓުމެއް. އެ ދެން ޓެޑް ޓޯކެއްގަ ބޮޑު އޯޑިއެންސަކަށް ވާހަކަ ދައްކާއިރު ގަސްތުގަ މީ އެހާ ބޮޑު ޕޯޒެއް އެއްވެސް އެއްޗެއް ނުބުނެ ހުރުން އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން ހަމަ ގައިމުވެސް އިނގޭ. މިހާރު މިސާލަކަށް މި ސައިފަ ހީވަނީ ބައިތު ކިޔަންވެގެން ހަނދާން ކޮށްލީ ކަންނޭނގެ. އެކަމަކު އެ ހަނދާން ކުރުމުގެ ތެރޭގަވެސް އޯޑިއެންސާ ކޮންމެސް ވަރަކަށް އިންޓަރެކްޓް ކޮށްލާ، ކޮންމެސް އެއްޗެއް ބުނެލާ، އެ އެއްކަލަ އެންގޭޖްމަންޓް ކެނޑިގެން ނުދާ ގޮތަކަށް ސްޕީކަރ ވާހަކަ ދައްކަން އަރާ ހުންނަ ކުއްޖާ ވާނެ އޯޑިއެންސް ހިފަހައްޓާލަން. އިނގޭ، މިސާލަކަށް ދެންމެގަ އެ ދިޔަވަރުގެ ޕޯޒެއް ގޮއްސިޔާމު ހަމަ ވަރަށް ބޮޑަށް އޯޑިއެންސުން ކީކޭ ބުނާނީ؟ ގެއްލޭނެ ދޯ، އޯޑިއެންސް ގެއްލުން އެއީ އަސްލު ހަގީގަތުގަ. ދެން އެނޫން ކަންކަން ވަރަށް ރަނގަޅު. އެކަމަކު މި ރަނގަޅު ކުރެވޭނެ އަދިވެސް ދެތިން ކަމެއް ފާހަގަ ކޮށްލާނަން އިނގޭ ސައިފް. އެއީ ވާހަކަ މި ތި ކިޔާދިން އިރުގަ އޯޑިއެންސާ އަދި ތިޔަވުރެ ބޮޑަށް އިންޓަރެކްޓް ކުރިނަމަވެސް ރަނގަޅުވީސް. ދެން މި ބުނި އަދި ކެނޑުމުގެ އިތުރަށް އިނގޭ އެހެން ކަންތައްތަކުގަ. ދެން ސައިފަށް އަދި ތަންކޮޅެއް މަދީ މި މައިކް މާސްޓަރސް ޖޫނިއާއިން ހާޖަރަށް ދަސްވި އެއްޗިހި ނުވަތަ ކުރެވުނު ގިނަ ތަޖުރިބާތައް ކިޔާދިންލެއް ތަންކޮޅެއް މަދީ ވާހަކައިގަ. އެކަމަކު ވާހަކައިގަ ގެނެސްދިން ހަރުބަސްތަކާ ބައިތައް މި އިންކްލޫޑް ކުރި ބައިތައް ވަރަށް ރަނގަޅު. މީ މިހާރު މައިވެންގެ ބައިވެރިންގެ ތެރެއިން އެންމެ ތުއްތު ތުއްތު އެއް ބައިވެރިޔާ ބުނެވޭނެ ދޯ މިހާރު އަބަދުވެސް. އެހެންވީމަ މައިވެންގެ ބައިވެރިޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހާޖަރު ހުޝްރާ ހުސެންގެ ހުށަހެޅުން ތިޔަބޭފުޅުންނަށް ކަމުދިޔަނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. ޝުކުރިއްޔާ. މައިކް މާސްޓަރސް ޖޫނިއާ. އަޙްމަދު އައިދަން އާދަމް. އަނެއް އާއްމު ދިރިއުޅުމުގަ އައިދަންއަކީ ހަމަ ވަރަށް ބަސްއަހާ، އަނެއް ކުދިންނާ ގުޅޭ ސަކަރާތް ޖަހާ ކުއްޖެއް. ދެން އަބަދުވެސް ދެން އައިދަން ފަހަތުގަ އައިދަން ބައްޕަ ހުންނާނެ ވާހަކަ ބުނެލަން ބޭނުން. އައިދަން ކައިރި ބުނެލަން އޮތީ ހަމަ ކުރިއަށް ދާށޭ. ހިތްވަރާއެކު މަސައްކަތް ކުރާށޭ، އެއީ ކާމިޔާބަކީ. ޓީވީ ބަލާ ކުދިންނަށް ނޭނގިދާނެ، އެކަމް އަޅުގަނޑަކީ އައިދަންގެ ކަޒިން ބްރަދާއެއް. އަޅުގަނޑުގެ އުއްމީދަކީ އައިދަންއަށް އެއްވަނަ ލިބޭނެ ކަމަށް މައިކް މާސްޓަރސް ޖޫނިއާގަ. މާލޭން ބޭރުގަ މިވަގުތު މި ހިރީ. އެހެންވީމަ އައިދަން ވަރަށް ސަޕްރައިޒް ވާނެ ކަންނޭނގެ މި ވީޑިއޯ ފެނިފަ. މަންމަ އެންމެ ޕްރައުޑް ވާ ކަމަކީ that I am your mom. ދެން އެއީ ކަންނޭނގެ މަންމަގެ އެންމެ biggest privilege in life އަކީ to be your mom. So ވަރަށް ވަރަށް ލޯބިވޭ އައިދަން ދެކެ. Good luck for the finale and މަންމަ މީ އަބަދުވެސް ހަމަ އައިދަންގެ ބިގެސްޓް ފޭން އެންޑް ވަރަށް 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 ލޯބިވޭ. އައްސަލާމް އަލައިކުމް. މިއަދު އަޅުގަނޑު މިއުޅެނީ ތިކުދިންނަށް އަޅުގަނޑުގެ މައިކް މާސްޓަރސް ޖޫނިއާ ދަތުރު ހިއްސާކޮށްލަން. އަޅުގަނޑު މި ދަތުރު ފެށުނީކީ މި ސްޓޭޖަކުއެއް ނޫން. މި ދަތުރު ފެއްޓުނީ އަޅުގަނޑު ވަރަށް ތުއްތުއިރު. އެއީ މާލެ ކައިރި ރަށް ވިލިނގިލީގަ އުޅުނުއިރު އަޅުގަނޑު މާމައާއެކު ހޭދަކުރި ވަގުތު. އަޅުގަނޑާ އަޅުގަނޑު މާމައާ މީ ވަރަށް ވާހަކަ ހަދާލާ ކިޔާލާ، އަދި ބައެއް ހާލަތްތަކުގަ ކޮމެންޓްރީ ދެއްވާ ރިޕޯޓް ވެސް ކިޔާލަން. ދެން އަޅުގަނޑު ސްކޫލަށް ވަތް ފަހުން ވެސް އަޅުގަނޑު އާއިލާ ވެސް ޓީޗަރުން ވެސް ފާހަގަކުރަނީ އަޅުގަނޑު ވަރަށް ކްރިއޭޓިވްކޮށް ވާހަކަ ދައްކާ ހީވާގި ކަންތައް ކުރާ ހިތްވާ ކުއްޖެއް ގޮތުގަ. އެކަމާ މެދު އަޅުގަނޑު ވަރަށް އުފާވޭ. ދެން އަޅުގަނޑު ބޮޑުވިއިރު އަޅުގަނޑު ފެނުން އަޅުގަނޑު މަންމަ ޖަލްސާތަކަށް އެމްސީކޮށް ހަދާލާ ތަން. ދެން އެއްދުވަހު އަޅުގަނޑު މަންމަ ޕްރޮގްރާމް ބަލާފަ އިންދާ ޓީވީން މި ފެންނަނީ މައިކް މާސްޓަރސް ޖޫނިއާގެ އޮޑިޝަންއަށް ވަންނަ އެޑްއެއް. ދެން އަޅުގަނޑު ގޮސް މި މަންމަ ކައިރި މި އަހާލީ، މަންމާވޭ އެބައޮތޭ މައިކް މާސްޓަރސް ޖޫނިއާ ކިޔާ ޕްރޮގްރާމެއް. އަޅުގަނޑަށް އޭގަ ބައިވެރިވެވޭނެހޭ. މަންމަ ބުނީ ވިސްނާލާނަމޭ. ދެން އަޅުގަނޑު މި އެއްދުވަހު ސްކޫލުން އައިރު މަންމަ މި ބުނަނީ، ދަރިފުޅާވޭ ހިނގާށޭ އަވަހަށް ޕްރެކްޓިސް ކުރަން، މާދަމާ އޮޑިޝަންއަށް ދާން. ދެން އަޅުގަނޑު ޕްރެކްޓިސް ކޮށްލަން ދިޔައިރު ފުރަތަމަ އަޅުގަނޑު ހުރީ ވަރަށް ބިރުގަނެފަ. އެކަމު ސްޓޭޖަށް އެރިފަހުން އެ ބިރު ގޮއްސި. އަޅުގަނޑު ހުރީ ފުލް ކޮންފިޑެންސްގަ. ދެން އޮޑިޝަންއަކަށް ފަހު އޮޑިޝަން، ރައުންޑަކަށް ފަހު ރައުންޑެއް. މިހާރު އަޅުގަނޑު މި ހިސާބަށް އައިމަ މާތް ﷲ އަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދެވަނަ އޮޑިޝަންގަ ވެސް މިއާ ވަރަށް ކައިރި ގޮތެއް ވީ. އެކަމު ސްޓޭޖަށް އެރިއިރު ވެސް ކުޑަ ބިރެއް ހުރި. ފައިވެސް ކޮންމެސް ވަރަކަށް ދެން ފިނިވި. ދެން އަޅުގަނޑަށް ސްޓާ ޕާސް ލިބުނީ ވަރަށް އުފާވި. ދެން އެ ހުރިހާ ރައުންޑްތަކުން ދަމުން ދަމުން ރައުންޑަކަށް ފަހު ރައުންޑެއް އައިސް މިހާރު މިހިރީ. އަޅުގަނޑުގެ މި ޕާތް ވީ ސްޓްރޭޓް ޕާތަކަށެއް ނޫން. އެހާ އީޒީ ޕާތަކަށެއް ވެސް ނޫން. ވަރަށް އެކި ކަހަލައިގެ އެނބުރުންތައް އައިސް، ބައެއްފަހަރު އުސްގަނޑަކަށް އަރާ، ބައެއްފަހަރު ވަރަށް ތިރިއަށް ވެސް ދާންޖެހޭ. އަޅުގަނޑު ތިކުދިންނަށް ނިންމާލުމުގެ ކުރިން ބުނެލަން އޮތީ، ހުވަފެނެއް އޮތިއްޔާ ދޫކޮށް ނުލައްޗޭ. އަބަދުވެސް ޗޭސް ޔުއަރ ޑްރީމް އޭ. އަމިއްލަ ނަފްސަށް އިތުބާރުކޮށް، ގަދައަޅާ މަސައްކަތްކޮށްފިއްޔާ ކޮންމެ ކަމަކަށްވެސް، ކޮންމެ ކަމެއްވެސް ކުރެވޭނެ. އެވާނެ ޕްރެޒެންޓަރަކަށް ވާން ބޭނުންވިޔަސް، ޑޮކްޓަރަކަށް ވާން ބޭނުންވިޔަސް، ޕޮލިހަކަށް ވާން ބޭނުންވިޔަސް، އަދި އޭގެ އިތުރުން ވެސް ވަރަށް ބައިވަރު މީހުންނަށް ވާން ބޭނުންވިޔަސް، ގަދައަޅާ މަސައްކަތްކޮށްފިއްޔާ ވާނެ. ދެން އަޅުގަނޑު ކިޔާދޭނަން ތިކުދިންނަށް އަޅުގަނޑަށް ދަސްވި ކަންތަކާ އަދި ކޮންމެ ކަމެއް ކުރިޔަސް ގައިގަ ހުންނަން ޖެހޭނެ ސިފަތަކެއް. އެއީ ކެތްތެރިކަން، ޑިސިޕްލިން، ރެސްޕެކްޓް، އަދި ރަހުމަތްތެރިން ހޯދުން ވެސް ޖެހޭނެ. އެކަން ވެސް ޖެހޭނެ ދަސްކުރަން. އެހެންތަ ވާނީ؟ ދެން މީގެ ކުރިން ވެސް ބުނި ގޮތަށް، never stop chasing your dream. އަދި މީގެ ކުރިން އަޅުގަނޑު މި ބުނެލީއެއްނު ދޯ، ރަހުމަތްތެރިން ހޯދަން ވާނެ. ޑްރީމް ޗޭސް ކުރާއިރު އެ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް ރަހުމަތްތެރިން ހޯދުމަކީ. އޭރުން ތިބޭނެ އަބަދުވެސް ކޮންމެވެސް ބައެއް ހެލްޕްވާން ކުރިއަށް އަރަން. ދެން އެންމެ ފަހުން ތި ހުރިހާ ކުދިން ވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ މި އަޅުގަނޑު މި ދެއްކި ވާހަކަ އަޑުއަހާނެ އެންޑް ދުވަހަކުވެސް ގިވް އަޕް ނުކުރާނެ ކަމަށް، އަބަދުވެސް ކުރިއަށްދާ މަސައްކަތް ކުރާނެ ކަމަށް، މައްޗަށް އަރަން މަސައްކަތް ކުރާނެ ކަމަށް. ޝުކުރިއްޔާ. އަނެއްކާވެސް ހަމަ މުޅިން ތަފާތު ވާހަކައެއް ގޮތަށް އަތުރާލާފަ އޮއްވަ މި ފެނުނީ. ކޮންމެ ފަހަރަކުވެސް އެބައި ފާހަގަ ކުރެވޭތީ ވަރަށް އުފާވޭ. އެކަމު ތަންކޮޅެއް އިނގިރޭސި ބަސްތައް ގިނަވި އިނގޭ. މައި 2، 3، 4 އެ ހިސާބުން ދެން ހިތަށް އެރީ ކުޑަ ބުނެލަން ވާނެ ދޯ. ދެން މީގެ އިތުރުން އެއްކަލަ އެކި ކަހަލައިގެ އެކަހަލަ ކުށްބަސް ބައެއްފަހަރު ބޭނުން ކުރެވޭ. ވަރަށް ކަމުދިޔަ ނަސޭހަތުގެ ބައި، އެހެން ކުދިންނަށް ހިތްވަރު ދިނުމުގެ ބައި، ދެން ރަހްމަތްތެރިން ގެންގުޅޭ ބައި އަދި ނާދޭ ކަންނޭނގެ. އަދި މި ރައުންޑުގެ އެއްވެސް ކުއްޖެއްގެ ވާހަކައެއް ތެރޭ. ޓީމް ބިލްޑިން ނުވަތަ މި ކައިރީގަ ގެންގުޅޭ ޓީމާ އެއްކޮށް މަސައްކަތް ކުރަން ޖެހޭ ޖެހުން. މައި އެ ވާހަކަ އާދޭތޯ މަޑުކޮށްގެން ހުއްޓަ ތި ގެނައީ. އެހެންވެ ވަރަށް އުފާވެއްޖެ އެ ޕޮއިންޓް އެޑް ކުރީމަ. އިނގޭ؟ އަޅުގަނޑު އަޙްމަދު އައިދަން އާދަމްގެ ހުށަހެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަނަމަ، އަޅުގަނޑު 1، 2، 3 އެތަނުން ކޮންމެވެސް ވަނައެއް ހޯދުމަށްޓަކާ އަޅުގަނޑު ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް ވޯޓެއް ދެއްވަތި. ދެން މިއޮތީ ނަހުކް ބިން މުޙައްމަދު ނިޒާމްގެ ހުށަހެޅުން. ނަހުކަކީ ކުޑައިރުއްސުރެ ފަށައިގެން ވަރަށް ހުނަރުވެރި ކުއްޖެއް، މާޝާﷲ. ދެން އަބަދުވެސް ކުޅުމުގެ ތެރެއިން ކަންތައްތައް ދަސްކުރާނީ. މައިކް މާސްޓަރސްގަ މިހާ ހިސާބަށް އައީމަ ވަރަށް އުފާވޭ. އެންމެ އުފާވާނީ ދެން ހަމަ ޓައިޓަލް ހަމަ ލިބުން. އިންޝާﷲ ދެން ލިބޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ބައްޕައެއްގެ ހައިސިއްޔަތުން ނަހުކަކީ އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވާ ކުއްޖެއް. މާޝާﷲ ވަރަށް ބަސްއަހާ ވަރަށް ރަނގަޅު ކުއްޖެއް ނަހުކަކީ. މައިކް މާސްޓަރސްގަ ހަމަ ފެށިގެން ގޮސް މިހާތަނަށް ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ ނަހުކް އަންނަނީ ނަހުކްގެ ހުނަރު ދައްކަމުން. އެ އަޅުގަނޑު ވަރަށް އުފާވާ ކަމެއް. އަޅުގަނޑުމެން ވެސް ހަމަ ނަހުކަށް ދެވެން އޮތް ފުލް ސަޕޯޓެއް ދެން. ކޮންމެ ވީކެއްގަވެސް ނަހުކްގެ ވޯޑްރޯބް ޗޫސް ކުރާނީ ނަހުކްގެ ދޮންތި. ކޮންމެ ވީކަކުވެސް ނަހުކް ދާނީ ޕަރފެކްޓްކޮށް، އެއީ ބިކޯޒް އޮފް މީ. އަނެއް ނަހުކީ ޖެންގެ ބެސްޓް ފްރެންޑް ވީމަ، އަނެއް ޓީވީން ފެންނާތީ ވަރަށް އުފާވޭ. ވަރަށް އުއްމީދު ކުރަން މައިކް މާސްޓާސްގެ ޓައިޓަލް ލިބޭނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިތާ މިވަގުތު ހުއްޓިލައިގެން މިހިރީ މި ވާހަކައެއް ވެސް ހުށަހަޅާދޭކަށް ނޫން، މި ހަބަރެއް ވެސް ހުށަހަޅާދޭކަށް ނޫން، އަދި މީގެ އިތުރުން ކޮމެޑީއެއް ވެސް ހުށަހަޅާދޭކަށް ނޫން. އަޅުގަނޑު މިތާ މި ހުއްޓިލައިގެން މިހިރީ މައިކް މާސްޓަރސް ޖޫނިއާގެ މި ދަތުރު ތިބޭފުޅުންނަށް ކިޔައިދޭން. ދެން އަސްލު މި ދާއިރާއަށް ވަންނަން އަޅުގަނޑު ޝައުގުވެރިވީ މި އަޅުގަނޑަކީ ކުޑައިރު އަބަދުވެސް މި ޓީވީ ޕްރެޒެންޓިންގެ ދާއިރާއަށް ވަރަށް ޝައުގުވެރިކަމެއް ހުންނަ ކުއްޖެއް. އެއީ ކުޑައިރު އަބަދުވެސް ކުޅެން އިންނައިރު އިންނާނީ މައިކެއް ނުލިބޭ ހާލަތެއްގަވެސް އަޅުގަނޑު އިންނާނީ ހަމަ ފަންސޫރެއް ނޫނިއްޔާ ފޯނެއް ކަހަލަ އެއްޗަކުން ވެސް މައިކެއް ހަދާލައިގެން. ދެން މިހާ ހިސާބަށް އައިރުވެސް އަޅުގަނޑަކީ ހަމަ މި ދާއިރާގަ މި ވަރަށް ޝައުގުވެރިކަމެއް ހުންނަ ކުއްޖެއް. އެގޮތުން ސްކޫލްގަ ބާއްވާ އެކި އެކި ހަފްލާތަކުގަވެސް އަޅުގަނޑު ހަފްލާތައް ހުށަހަޅާދެން. އަދި މީގެ އިތުރުން އަޅުގަނޑު ސްކޫލްގަ ބާއްވާ އެކި ކަހަލަ ޑްރާމާ މުބާރާތްތަކުގަވެސް ބައިވެރިވެ ރަން ވަނަތައް ހާސިލް ކުރަން. ދެން އަސްލު މި ޖާނީ ފެށުނު ގޮތަކީ ތިބޭފުޅުން އުއްމީދު ކުރާނެ ކަހަލަ ގޮތަކަށެއްވެސް ނޫން. އެއީ އަޅުގަނޑުގެ ދެރަށް ކަމަށްވާ ބައްޕަގެ ރަށާ މަންމަގެ ރަށަށް ޕީއެސްއެމް އެއާއިން ޗާލު ދިވެހިރާއްޖެ އެވޯޑުން ވޯޓު ދޭން އުޅެނިކޮށް، އަޅުގަނޑަށް މި ފެންނަނީ މައިކް މާސްޓަރސް ޖޫނިއަރ. ދެން އޭގެ ޑިސްކްރިޕްޝަންގަ ޖަހާފައިނީ "The first reality show in Maldives for children" ޖަހާފައިނީމަ ދެން އަޅުގަނޑު ހިތަށް އެރީ މި ރިއަލިޓީ ޝޯއެކޭ އަސްލު އެ ކުއްޖެއްގެ ކެރިއާއާ ގުޅިގެން ކުރިއަށް ގެންދާ ކުޑަކުޑަ އިންޓަވިއުއެއް ކަމަށް. ދެން ރަނގަޅަށް އަޅުގަނޑުގެ ބައްޕަ ކައިރީ އަހާލައިފިން މި އަސްލު ރިއަލިޓީ ޝޯއަކީ ކޯޗެއްތޯ. ދެން އަހާލީމަ އަޅުގަނޑުގެ ބައްޕަ މި ބުނަނީ އޭ ދަރިފުޅާ ތީ އަސްލު މި ކެރިއާއާ ގުޅޭ އިންޓަވިއުއެއް ނޫނޭ. އެއީ ކުދިންގެ ހުނަރު ދައްކުވާދޭ ޝޯއެކޭ. އެހެންބުނީމަ ދެން އަޅުގަނޑު މަންމަ ކައިރިވެސް ބުނަން ހަނދާނެއް ނެތް. ދެން އަޅުގަނޑު ހެދިގޮތެއް ކޮންމެއަކަސް މީގަ ސައިން އިން ވެފިން. ދެން ކުއްލިއަކަށް ޓީވީއެމުން ގުޅާފި މި އިންޓަވިއުއަށް އަންނަން. އަސްލު ދެން އަޅުގަނޑު ހީކުރި ގޮތަކަށް ވެސް ނޫން އިންޓަވިއު ދިޔަ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑަށް ކަމުދިޔަ. ދެން އަޅުގަނޑު ހޮވުނީ އޮޑިޝަނަށް. ހޮވިގެން ދެން އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އެންމެ ކަމުދާ ގޮތަށް އެތާ މަތީގަ ހުށައެޅިން. އަދި މީގެ އިތުރުން އެ ދުވަހަކީ ހަމަ އަޅުގަނޑަށް ވަރަށް ކަމުދިޔަ ދުވަހެއް. އެއީ އަޅުގަނޑަށް ސްޓާ ޕާސް ލިބުނު ދުވަސް ކަމަށް ވާތީ. ދެން ސްޓާ ޕާސް ލިބުނީމަ އަޅުގަނޑު ހަމަ ވަރަށް ވަރަށް އުފާވި. ދެން އޭގެ ފަހުން ރައުންޑް 1، 2، 3 މިހެން ގޮސް މިހާރު މިހިރީ މައިކް މާސްޓަރސް ޖޫނިއާގެ ޓޮޕް 6ގަ. ދެން އަޅުގަނޑުގެ މި ހަމަ މީގެ އިތުރުން މި ކަންތައްތަކުގެ ތެރޭގަ ހަމަ އަޅުގަނޑަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ދަސްވި. އޭގެ ތެރޭގަ އެއްކަމަކީ ޕޭޝަންސް. މި ޕޭޝަންސަކީ އަސްލު ހަމަ ކޮންމެ ޓީވީ ޕްރެޒެންޓަރގެ ހުންނަން ޖެހޭ ސިފައެއް. އެއީ މިކަހަލަ ބޮޑެތި ރެކޯޑިންތަކުގަ ގާތްގަނޑަކަށް 10 ވަރަކަށް 9 ވަރަކަށް ގަޑިއިރު އެބަ ޖެހޭ މި ސްޓޫޑިއޯ ތެރޭގަ ހޭދަކުރަން. އެހެންވީމަ ހަމަ ޕޭޝަންސަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. މީގެ އިތުރުން އަޅުގަނޑަށް ދަސްވި އެންމެ ބޮޑު އެއްކަމަކީ މި ޚަބަރު އަދި މީގެ އިތުރުން ވާހަކަ ކިޔުމާ އޮން ލޮކޭޝަން ރިޕޯޓްތައް ހުށައެޅުމާ. އެއީ އަސްލު އޮން ލޮކޭޝަން ރިޕޯޓް ހުށައަޅާދޭ ރާގަކަށް ނޫން ޚަބަރު ހުށައަޅާދެނީކީ. އަދި ޚަބަރު ހުށައަޅާދޭ ރާގަކަށް ނޫން ވާހަކަ މި ހުށައަޅާދެނީ. އެހެންވީމަ އެކަންތައްތަކީ ވަރަށް ތަފާތު ކަންތައްތައް. އެހެންވީމަ މި އެކަންތައްތަކީ ވެސް ހަމަ ވަރަށް އެއްގޮތް ނުވާ ކަންތައްތައް. ދެން އަސްލު މި ދާއިރާއިން އަޅުގަނޑު ހަމަ ދެކެން ބޭނުންވާ ދެތިން ދުވަހެއް އެބައޮތް. އެއީ އެއްދުވަހަކީ ހަމަ މި މައިކް މާސްޓަރސް ޖޫނިއާގެ ޓައިޓަލް އަޅުގަނޑު އުފުލާލުން. ދެން އަނެއްދުވަހަކީ ހަމަ މި ދާއިރާއިން ދެވެން އޮތް އެންމެ ދުރަކަށް އަޅުގަނޑު ދިޔުން. ދެން އަޅުގަނޑު މި ޝުކުރު އަދާކޮށްލާނެ ބައިވަރު ފަރާތްތަކެއް އެބަހުރި. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ޝުކުރު އަދާކުރަނީ ހެއްދެވި ފަރާތަށް. އަލްޙަމްދުލިއްލާހި މިހާ ހިސާބަށް މި އާދެވުނީ ހަމަ ވަރަށް ބުރަ މަސައްކަތުން އަދި މީގެ އިތުރުން ﷲ ދުޢާ ވެސް ދަންނަވައިގެން އަދި ނަމާދު ވެސް ރަނގަޅުކޮށްގެން. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން އަޅުގަނޑުގެ މައިންބަފައިން، އެއީ އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔާ އަދި މީގެ އިތުރުން އަޅުގަނޑުގެ މަންމަގެ އަދި ބައްޕަގެ ދެފަރާތު އާއިލާއަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މީގެ އިތުރުން ފިނާ ދައްތަ، ހުވޭ ދައްތަ އަދި މީގެ އިތުރުން މުހުސިންބެ ވެސް މި ހަމަ އަޅުގަނޑަށް އެހީތެރިވި ފަރާތްތައް. އަދި މީގެ އިތުރުން މި ދާއިރާގަ، މި މުބާރާތުގަ އަޅުގަނޑާއެކު މަސައްކަތް ކުރެއްވި ޕްރޮޑަކްޝަން ކްރޫއަށް އަދި މީގެ އިތުރުން ހަމަ ޖަޖުން ތި ދެއްވި މި ވަރަށް އަޅުގަނޑަށް މި ކޮންފިޑެންސް ދެއްވި އެތައް ކޮމެންޓްތަކެއް އަޅުގަނޑު ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އެ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ކޮންފިޑެންސް ބިލްޑް ކުރަން ލިބުނު ހަމަ ވަރަށް ބޮޑު ފުރުސަތެއް. ދެން ނިންމާލަން ވެސް އަޅުގަނޑު ބުނެލާނީ، އަޅުގަނޑަށް ވޯޓް ދެއްވި ހުރިހާ ފަރާތްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ފަށްފަށުން ޝުކުރު ދަންނަވަމޭ. އަދި މީގެ އިތުރުން ތި ހުންނެވި ގޮތުގަ ހުންނަވާށޭ. އަޅުގަނޑަށް މި މައިކް މާސްޓަރސް ޖޫނިއާގެ ޓައިޓަލް އުފުލާލެވޭ ވަރަށް ތިބޭފުޅުންނަށް ކުރެވޭ އެންމެ ބޮޑަކަށް ހަމަ ވޯޓް ކޮށްދެއްވާށޭ. ވޯޓް ފޯ ނަހޫކް. އައްސަލާމު ޢަލައިކުމް. އެކްސްޕީރިއެންސް ވަރަށް ރަނގަޅަށް ޝެއާ ކޮށްދީފި. އެކަމަކު މިގޮތަށް ޓާސްކެއް ހަވާލު ކުރެވޭއިރުގަ އެ ދީފަ އޮންނަ ވަގުތަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ އިނގޭ. ދެން މި ވާހަކަ ދެއްކި އިރުގަ ބައެއް ފަހަރު މައްޗަށް ބަލަން، އަނެއް ބައި ފަހަރު ވާހަކައަކީ އޯޑިއަންސާ ބާންދަން ޖެހޭ ގުޅުން ވަރަށް ކުޑަ މި ފަހަރުގެ ތި ޕަރފޯމަންސްގަ. މީގެ ކުރީގެ ބައެއް ޕަރފޯމަންސްތަކުގަ ވަރަށް ރަނގަޅަށް އޯޑިއަންސާ ގުޅިލާގެން ނަހޫކް ޕްރެޒެންޓް ކޮށްފަ އެބަހުރި. އެކަމަކު މި ޕަރފޯމަންސްގަ ހަމަ ސައިފަށް ފާހަގަ ކުރެވުނީ ވަރަށް ބޮޑަށް އެބައި ކުޑަކަން ހަމަ. ދެން ތަފާތު އެހެން ކުދިންނަށް ތަފާތު ކަމަކަށް ފާހަގަ ކުރެވުނީ ނޯޓްސް ކޮޅެއް ހިފައިގެން އެރިކަން. ހުރިހާ ކުދިންނަށް އެ ފުރުސަތު ލިބުނު. ދެން އެ ކުއްޖަކަށް ހަމަ އެ ކުއްޖެއްގެ މިނިވަންކަން އޮންނާނެ ނޯޓްސް ބޭނުން ކުރަން ނޫނީ ނުކުރަން. ދެން ނޯޓްސް ބޭނުން ކުރިގޮތް ރަނގަޅު ހަމަ ނޯޓްސްތަކަށް ބަލާލާ ކޮންމެ ބަލާގެން ކިޔާ ގޮތަކަށް ނޫން. އެކަމަކު މި ބުނާހެން އޯޑިއަންސާ ތަންކޮޅެއް ގުޅުން ކުޑަކޮށް ސައިފަށް ފާހަގަ ކުރެވުނު. އަޅުގަނޑު ނަހޫކް ބިން މުޙައްމަދު ނިޒާމްގެ ހުށައެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަނަމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. މިފަހަރު މި ހުށައަޅައިދެނީ ޚަދީޖާ ނޫރީން އަޙްމަދު. ނޫރީންއަކީ ވަރަށް ބަސްއަހާ، ވަރަށް ކިޔަމަންތެރި ކުއްޖެއް. ޓީވީ ޕްރެޒެންޓިން މީ ހަމަ ވަރަށް ކުޑައިރުއްސުރެވެސް ވަރަށް ޝައުގު ހުންނަ ކަމެއް. ނޫރީން ދެކޭ ހުވަފެނެއް ވީމަ، މި ގޮތުގަ އޮތީ ނޫރީން ހަމަ އަދި ވަރަށް ކުޑަ ކޮންމެ ގޮތެއް ވިޔަސް ވެސް. އެކަމަކު ހަމަ މިހިން ހަމަ ލިބޭ ފުރުސަތުތަކުގަ ބޭނުންކޮށް، އަދިވެސް ނޫރީންގެ އުއްމީދުތައް ހަމަ ފުރިހަމަ ވެގެން ދިޔުން އެއީ އެންމެ ދެކެން ބޭނުންވާ ކަމަކީ. އަސްލު އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ ކޮއްކޮ ޓީވީގަ ބޮޑު ރިއަލިޓީ ޝޯއެއްގެ ސްކްރީނުން ފެނުނީމަ ވަރަށް އުފާވޭ. ދެން މި މައިކް މާސްޓަރސް ޖޫނިއަރ މި ޝޯގަ އުއްމީދަކީ އެއްވަނަ ލިބުން. ދެން ކުރިއަށް އޮތް ތާނގަ ވެސް ކޮއްކޮ އަނެއް މިހާ މޮޅަށް ޕަފޯމް ކުރާނެ ކުއްޖަކަށް ވާން އެދެނީ މި. Thank you for the food, ނޫރީން. ނޫރީން އަބަދުވެސް ވަރަށް މީރު ކާއެއްޗިސް ހަދާދޭ. ދެން މި ޝޯގަ އަސްލު ނޫރީން ފެންނާތީ ވެސް ވަރަށް އުފާވޭ. އެއީ ނޫރީންއަކީ ކުރާ ހުރިހާ ކަމެއްގަސް ވަރަށް ޝައުގުވެރިކަމާއެކު ކުރާ ކުއްޖެއް. އެހެންވީމަ ހަމަ ނޫރީންއަށް ބުނެލަން ބޭނުމީ wish you all the best. Thank you. އައްސަލާމް އަލައިކުމް. މިއަދު ނޫރީން މިއުޅެނީ ތިބޭފުޅުންނަށް ނޫރީން މައިކް މާސްޓަރސް ޖޫނިއަރގަ މި ކުރި ދަތުރު ކުޑަކޮށް ހިއްސާކޮށްލަން ވެގެން. ދެން ނޫރީން އަބަދުވެސް މި ކުޑައިރުއްސުރެ ވަރަށް ޕްރެޒެންޓިންގެ ދާއިރާއަށް ޝައުގުވެރިކަން ހުންނަ ކުއްޖެއް. ދެން ނޫރީންއަށް އެއްދުވަހު މި ފެންނަނީ ޓީވީން މައިކް މާސްޓަރސް ޖޫނިއަރގެ އެޑްވަޓައިޒްމަންޓެއް، އިސްތިހާރެއް. ދެން ނޫރީން ހިތަށް އެރި މީ ކޯޗެއް ބާވައޭ، މީ ނޭޝަންސް ފަސްޓް ކުޑަކުދިންގެ ރިއަލިޓީ ޝޯއެއް ކަމަށް ވަނީ. އެހެންވީމަ ނޫރީން ހިތަށް އެރި މުބާރާތެއްވީމަ ނޫރީން ބައިވެރި ވެލާނީއޭ. ދެން އެކަމަކު ނޫރީން ހިއެއް ނުކުރަން މިހާ ދުރަކަށް ނޫރީންއަށް އާދެވޭނެ ކަމަކަށް. އެންމެ ފުރަތަމަ އޮޑިޝަން ފެށީވެސް ވަރަށް ވަރަށް ގިނަ ކުދިންނާއެއްކޮށް، ވަރަށް ހުނަރުވެރި ކުދިންނާއެއްކޮށް. ދެން ނޫރީން އޮޑިޝަން ރޫމަށް ވަނީވެސް ވަރަށް ގިނަ އުއްމީދުތަކަކާ އެއްކޮށް. ދެން އެހެން ކުދިންނެކޭ އެއްފަދައިން ވެސް ނޫރީންއަށް މި ޝޯގެ ތެރެއިން ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިލާން ޖެހުނު. އެގޮތުން ނޫރީން އެންމެ ބޮޑަށް ފާހަގަކޮށްލާނީ ނޫރީންގެ އެގްޒާމްސް އޮތް ދުވަސްކޮޅަށް އެންމެ ފުރަތަމަ އެޕިސޯޑް ދިމާވީ. އެއީ ނޫރީންއަށް އެންމެ އުނދަގޫ ސަބްޖެކްޓް ވެސް މެ ހިސާބު. ދެން އެރޭ ނޫރީން މި ކިޔަވަމުން މަލްޓިޓާސްކް ކުރަމުން އަސްލު އެ އެޕިސޯޑުން ނޫރީން ފާސްވީ. އެހެންވީމަ އެކަމާ ނޫރީންއަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. ދެން އަދި މިތާ ވަރަށް ގިނަ ވަގުތުތައް ހޭދަކުރަން ޖެހޭ. އެހެންކަމުން އަސްލު ވަރަށް ގިނަ ދަތިތައް ނޫރީންއަށް ދިމާވި. އެކަމަކު މި ޕްރޮގްރާމްގެ ތެރެއިން ނޫރީންއަށް ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ކަންތައްތައް ދަސްވި. އެގޮތުން ކުދިންނަށް ކުރިއަށްދިއުމަށް އެހީތެރިވާން ބޭއްވުނު ޓްރެއިނިން ސެޝަންތަކުގެ ތެރެއިން ނޫރީން ކުޑައިއްސުރެ ޓީވީން ފެންނަމުންދާ ވަރަށް މަޝްހޫރު ޕްރެޒެންޓަރުންނާ ރޭޑިއޯ ޕްރެޒެންޓަރުންގެ ފަރާތުން ވެސް ނޫރީންމެންނަށް ޓްރެއިނިން ސެޝަންތައް ބޭއްވުނު. ދެން ނޫރީންމެންނަށް ޓްރެއިނިން ސެޝަންތަކުން ވެސް ވަރަށް ގިނަ ކަންތައްތައް ދަސްވި. އަދި ސްޓޭޖް މަތިން ވެސް ނޫރީންއާ ނޫރީން ކުޑައިރުއްސުރެ ޓީވީ ޕްރޮގްރާމްތައް ބަލަމުން ދިޔައިރުގަ ފެނުނު ހުށަހެޅުންތެރިންނާ ނޫރީންއަށް ބައްދަލުވީމަވެސް ވަރަށް ބޮޑަށް އުފާވޭ. ދެން ނޫރީން ބުނާނީ މި ޕްރޮގްރާމަކީ ނޫރީންއަށް ގުޅުންތައް ބަދަހިކުރަން ވަރަށް ފަހި ފުރުސަތެއް ލިބުނު ޕްރޮގްރާމެކޭ. އެއީ މި ޝޯއިން ވަރަށް ގިނަ ކުދިން ވަކިވެގެން ވެސް ދާން ޖެހުނު. އެކަމަކު ނޫރީން އެ ކުދިންނަކާ ގުޅުމެއް ކަނޑައެއް ނުލަން. އެއީ ނޫރީންމެންނާއެއްކޮށް މި ޕްރޮގްރާމްގަ ވަރަށް ގިނަ ވަގުތު ހޭދަކޮށް ހީ ސަމާސާކޮށް އުޅުނު ކުދިންވީމަ. އެހެންވީމަ ނޫރީން ބުނާނީ ނޫރީންގެ މި މައިކް މާސްޓަރސް ޖޫނިއަރގަ މި ކުރި ދަތުރަކީ ސައްތައިން ސައްތަ ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ވަރަށް ބޮޑަށް ފުރިހަމަ ދަތުރެކޭ. އަޑުއަހާ ހިތުން އިނދެ ތި ނިންމާލީ އިނގޭ. ނޫރީން އަދިވެސް އިތުރު ވާހަކައެއް ބުނޭތޯ އަޑުއަހަން ބޭނުންވެފަ އިނީ އިނގޭ. ދެން ވަރަށް ރަނގަޅު މި ހަމަ ވަރަށް ކުރުކޮށް ކިޔާދިން ވެސް ބައެއް ފަހަރަށް ޝައުގުވެރިވާނެ. ދެން މީގެ ތެރޭގަ ޓްރޭނިން ސެޝަންތަކެއް ކުރިއަށް ގެންދިޔަ ވާހަކަތައް ވެސް އަދި މި އެހެން ކުއްޖެއްގެ ވާހަކަތަކުގެ ބައިބައި ނުވެސް އާދޭ. އެކަމަކު ނޫރީންގެ ވާހަކައިގެ ވެސް އެއްކޮށްލާފި. އަދި މި ވަރަށް ދަތިތަކާ އެކީގަ މި ޖާނީ ކުރިއަށް ދިޔަ ވާހަކަ ތި ފާހަގަކޮށްލީ އިނގޭ. މިޒޫއަށް ވަރަށް ރީތި ނޫރީންގެ ވާހަކަތައް އަތުރާލާފަ ހުރި ގޮތް، ވާހަކަތައް ކުރިއަށް ގެންދިޔަ ގޮތް. އަޅުގަނޑު ހަދީޖާ ނޫރީންގެ ހުށައެޅުން ތިބޭފުޅުންނަށް ކަމުދިޔަނަމަ، ޕީއެސްއެމް މެއަށް މެދުވެރިކޮށް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. މައިކް މާސްޓަރސް ޖޫނިއަރ. ކޮބާ ހުރިހާ ކުދިން؟ މިހާރު މިއޮތީ މިއަދުގެ ސްޓޭޖް ރައުންޑް ނިމިފަ. އެހެންމަ މައިކް މާސްޓަރސް ޖޫނިއަރގަ ތިކުދިންގެ ދަތުރާ މެދު ތި ހުރިހާ ކުދިން ވެސް ވަރަށް ހިތްހަމަޖެހޭ ދޯ؟ އީލަށްވެސް ތިކުދިންގެ މި ދަތުރު ފެނި، މި ދަތުރުގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނީމަ ވަރަށް އުފާވޭ އިނގޭ. އީލަށް ޔަގީން ބަލަން ތިބި ކުދިން ވެސް ތިކުދިންގެ ހުށަހެޅުންތައް ފެނުނީމަ މި ދާއިރާގަ ޝައުގުވެރިކަން ހުރިއްޔާމުން އިތުރު ހިތްވަރެއް އެކުދިންނަށް ލިބޭނެކަން. އެހެންމަ މިހާ ހިސާބުން ދެން އީލު މި ދައްކާލަނީ މައިކް މާސްޓަރސް ޖޫނިއަރގެ އެންމެ މޮޅު ބައިވެރިޔާ ހޮވުމަށް ވޯޓު ދޭނެ ގޮތް. މި ހަފްތާގެ ވާދަވެރިންނަކީ އަޙްމަދު އާހިލް މުޙައްމަދު ޝަރީފް، އަޙްމަދު އައިދަން އާދަމް، ހާޖަރް ހުޝާމް ހުސެން، ހަދީޖާ ނޫރީން އަޙްމަދު. ނަހޫކް ބިން މުޙައްމަދު ނިޒާމް. ޔޫސުފް އާކިން އަޙްމަދު ސައީދު. މި މުބާރާތުގެ އެންމެ މޮޅު ބައިވެރިޔާ ހޮވުމަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓު ދެވޭނެ. މައިކް މާސްޓަރސް ޖޫނިއަރސްގެ އެންމެ މޮޅު ބައިވެރިޔާ ހޮވާނީ ވެސް ޖަޖުންގެ މާކްސާ އާއްމުގެ ވޯޓުން. ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އެންމެ މޮޅު ބައިވެރިޔާ ހޮވުމަށް ވެސް ވޯޓުލުން ހުޅުވާލެވޭނީ މިއަދު އިރުއޮއްސި 6ގަ. އަދި އެހެން އެޕިސޯޑްތަކެކޭ ވެސް އެއްގޮތަށް އަންނަ ހޮނިހިރު ދުވަހުގެ 11 ގަޑި 30 މިނެޓާ ހަމަޔަށް ބެލުންތެރިންނަށް މި ބައިވެރިންނަށް ވޯޓު ދެވޭނެ. މިހާރު އީލު މިއުޅެނީ ފާއިތުވެދިޔަ ހަފްތާގެ މިނިސޯއިން ގިފްޓް ވައުޗަރ ހޯދުމަށް މެސެޖްކުރި ފަރާތްތަކުގެ ތެރެއިން ނަސީބުވެރިއެއް ހޮވާލަން. މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯއަށް މިނިސޯއިން ވަނީ ކޮންމެ ހަފްތާއަކުވެސް 500 ރުފިޔާގެ ގިފްޓް ވައުޗަރެއް ހުށައަޅާފަ. މި ވައުޗަރ ހޯދުމަށް މިހާރުވެސް ބެލުންތެރިންނަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މެސެޖް ކުރެވޭނެ. ފާއިތުވެދިޔަ ހަފްތާގެ ގިފްޓް ވައުޗަރ ލިބޭ ނަސީބުވެރިޔަކީ 76662348. މި ޝޯއަށް ކޮންސިއާޖް ގްރޫޕް މޯލްޑިވްސް ޖެނެރަލް ސޭލްސް އެޖެންޓް ފޯ ބަޓިކް އެއާއިން ހުށައަޅާފައިވާ މެލޭޝިޔާގެ ދެކޮޅު ޓިކެޓް ހޯދުމަށްވެސް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މެސެޖް ކުރެވޭނެ. މިހާރު މިއޮތީ މައިކް މާސްޓަރސް ޖޫނިއަރގެ ސްޓޭޖް ރައުންޑްގެ އެންމެ ފަހު އެޕިސޯޑް ނިންމާލާ ވަގުތު ޖެހިފަ. މިހާ ހިސާބަށް ޖަޖަސް ތިކޮށްދެއްވި މަސައްކަތް އީލު ފާހަގަކޮށް ޝުކުރު އަދާކުރަން. މައިކް މާސްޓަރސް ޖޫނިއަރގަ މިހާރު މިތިބި ގަދަ ހަ ބައިވެރިން، ހަމަ ހަ ބައިވެރިންނަށް އަދިވެސް އެއްފަހަރު ވަރަށް ވަރަށް ހޫނު މަރުޙަބާ އިނގޭ. ދެން އޮތީ ފައިނަލް ރައުންޑް. އެހެން ފައިނަލް ރައުންޑަށް ހުރިހާ ކުދިންނަށް ވެސް ބެސްޓް އޮފް ލަކް. ދެން އޮތް ހަމަ ރައުންޑްގަ އެނގިގެން ދާނެ މައިކް މާސްޓަރ ޖޫނިއަރ މި ޓްރޮފީ އުފުލާލަނީ، ޓައިޓަލް ހޯދަނީ ކޮން ބައިވެރިއަކަށް. އެކަމަކު ތީގެން ކޮންމެ ބައިވެރިއަކަށް މިހާރު މިޒޫ ދީފިން އެ ޓައިޓަލް އިނގޭ. ކޮންމެ ކުއްޖަކީ ވެސް ހަމަ މާސްޓަރެއް، ހަމަ ވަރަށް ކުޅަދާނަ، ވަރަށް މޮޅު، ޔަގީނުންވެސް ހަމަ ބައިވަރު ހުށައެޅުންތައް ލިބޭނެ. ދެން ތި ހުނަރާ އެކީގަ ހަމަ މި ދާއިރާއިން ކޮންމެސް ގޮތަކުން އަބަދުވެސް ފެންނާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން އިނގޭ. ވަރަށް މޮޅު ތި ހުރިހާ ކުދިން. ވަރަށް އުފާވެއްޖެ މައިކް މާސްޓަރސް ޖޫނިއަރގަ ބައިވެރިވެ ތި ކުދިންގެ ހުށައެޅުންތައް ބަލާލަން ލިބުނީމަ އިނގޭ. ދެން އަދި ހަމަ މި ފުރުސަތުގަ އީލުވެސް ހަމަ މިކަހަލަ ރިއަލިޓީ ޝޯއެއް ފުރަތަމަ ފަހަރަށް ކަންނޭނގެ ތި ހުށައަޅަނީ. ވަރަށް ވަރަށް މޮޅު. މި ކުދިންނަށް ވެސް ހަމަ މި އެގްޒާމްޕަލްއަކަށް ހަމަ ވަރަށް ރަނގަޅު އީލުވެސް އިނގޭ. އެހެންވީމަ އީލުގެ ހުށައެޅުން ވެސް ހަމަ މިޒޫ ފާހަގަކުރަން ވަރަށް ގުޑް ވަރކެއް އިނގޭ. ތެންކް ޔޫ. މިޒޫ ވެސް ހަމަ ތިހާ ބުރަކޮށް އުޅެމުން މި ކުދިންނަށް އަދި ޚާއްޞަކޮށް މައިމެންނަށް ވެސް ތި ކުދިންނަށް ވެސް ވަގުތު ދީގެން އައިމަ ވަރަށް ވަރަށް އުފާވެއްޖެ. މިޒޫގެ ފީޑްބެކްސް އަބަދުވެސް ހަމަ ބަލައިގަންނަ ދޯ؟ ޔެސް. ކުދިން ފުރަތަމަ މިތަނަށް އޮޑިޝަނަށް އައި ދުވަހަށްވުރެ ތިން ކޮންމެ ކުއްޖެއްގެ ވެސް އަމިއްލަ ނަފްސަށް ޕްރެޒެންޓް ކުރުމާ މެދު މި އޮތް އިތުބާރު، ކަންކަން ކުރަން ކެރުމާ، މިކަންކަމުގަ ހަމަ ގައިމުވެސް ކުރިއެރުންތަކެއް ހޯދައިފި. އެކަން ގަބޫލު ކުރާނެ ދިވެހިރާއްޖޭގަ މި މައިކް މާސްޓަރސް ޖޫނިއަރ މި ހުރިހާ އެޕިސޯޑެއް ބަލަމުން އަންނަ ބެލުންތެރިން ވެސް، ތިކުދިންގެ ޕޭރެންޓުން ވެސް، ތިކުދިންގެ އާއިލާ ވެސް، އަދި ޖަޖުންގެ ހައިސިއްޔަތުން ހަމަ ސައިފާ މައިޔާ މިތަނަށް އަންނަ ހުރިހާ ގެސްޓް ޖަޖުން ވެސް މިކަން ގަބޫލު ކުރާނެ. އެހެންވީމަ އެއީ ސައިފް އެންމެ އުފާވާ ވެސް ކަންތައް، ތިކުދިން އަމިއްލަ ނަފްސާ މެދު އެންމެ ފަޚުރުވެރިވާންވީ ކަންތައް އިނގޭ. ޝުކުރިއްޔާ ޖަޖަސް. މި ޝޯގެ ގްރޭންޑް ފިނާލޭގަ ބެލުންތެރިންނަށް މި ބައިވެރިންގެ އެންމެ ފަހު ހުށައެޅުންތައް ފެންނާނެ. އެހެންމަ މިއަދު އިރުއޮއްސި 6ކުން ފެށިގެން 24 ޖެނުއަރީ ވާ ހޮނިހިރު ދުވަހުގެ ހެނދުނު 11 ގަޑި 30 މިނެޓާ ހަމަޔަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓް ލެވޭނެކަން އީލު އަދިވެސް އެއްފަހަރު ބެލުންތެރިންނަށް ހަނދާންކޮށްލަދެން. އެހެންމަ އަންނަ ހަފްތާގެ އަންގާރަ ދުވަހު މައިކް މާސްޓަރސް ޖޫނިއަރގެ ގްރޭންޑް ފިނާލޭއާއެކު ބައްދަލުކޮށްލާނަން. ވައްސަލާމް އަލައިކުމް.